104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุคณะสงฆ์ของอำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และอนุโมทนาสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม 106.25 และสถานีวิทยุเด็ดเดี่ยวเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ และสถานีวิทยุวิทยาเทคโนโลยีการจัดการ กปภ. แม่เมาะ จังหวัดลำปาง FM 99.50 ขออนุโมทนาสาธุโตย บุญใดกุศลใดตี้เจ้าของสถานีคิดและปรารถนาก็ขอหื้อสมความมุ่งมาดปรารถนาทุกประก๋านโตย เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ตี้ตื่นเจ๊านี่เวลาตี 4 5 นาทีเน่อศรัทธาญาติโยม วันนี้อาตมาภาพก็จะอยู่กับบรรดาอี่ป้ออี่แม่คณะศรัทธาญาติโยมตังหลาย เถิง 6 โมงเมื่อเจ๊าศรัทธาญาติโยมเนาะ เอาละเน่อ ลุกได้แล้ว ตื่นได้แล้ว จะปาอี่ป้ออี่แม่นั้น เข้าสู่ในก๋านไปไหว้พระพุทธเจ้า ไปเข้าเฝ้าพระพุทธเจ้า ไปไหว้พระธรรม ไปไหว้พระสงฆ์ ผู้มีศีลจริยวัตรดีงาม เป๋นเนื้อนาบุญของหมู่เฮาตังหลายเนาะ เอาเนาะ ลุกมาแล้ว ป้ออุ๊ยแม่อุ๊ยกราบหมอนเน่อ จะไปว่าแฮงเน่อ ว่าดังๆ นี่เขาจะเอาไปหินขว้างหอขว้างเฮือนนะ ว่าไปฮ้ายบ่ดี หรือฟังอาตมาภาพจะไปเปิดแฮงดังเน่อ มันเจ๊าอยู่เนาะ เอา กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม เอา อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติ ปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม มายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ ปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เม นาโถ โม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาตัง กัมมัฏฐานะ ตะจะติโย เม นาโถ พุทโธ เม นาโถ ธัมโม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาตัง กัมมัฏฐานะ ตะจะติโย เม นาโถ พุทโธ เม นาโถ ธัมโม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาตัง กัมมัฏฐานะ ตะจะติโย เม นาโถ อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต พุทธาสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปีติ ปัจจตาสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา จะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทสะนัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะ ปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กะเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง มหาโด อะจิ อะจิ กัง วะกัง หัตถะยัง ยะกะนัง กิโลมะกัง ปิหะกัง ปะปัสสัง อันตะ อันตะ กุณัง อุตตะริยัง กะเร สัพเพนะ สิมหัง อุปโภ โลหิตัง เสโต เมโท อัสสุวาสา ขิงโค สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง กันติตะวะติงสา กะดัง อะยัง อันตะภะโว อะนิจจัง ทุกขัง อะนัตตา โสจิ อะสุภัง อิมัง กัมมัฏฐานัง ปุณฑะโวติ อะจิรัง วะตะยัง กะโย ปัทวิง อะติเสสะติ สุนโธ ปะฏิญญาโน ติฏฐัตถัง วะ กะลิงกะลัง ปัทวีธาตุ อาโปธาตุ เตโจธาตุ วาโย โต โต ปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ ปัจจขันธา อัจฉตา อะตีตา สังขารา อนิจจา ทุกขา อนัตตา วิปริณาธัมมา อนิจจา วะตะ สังขารา อุปาทวายะธัมมิโน ปัจจิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข นะมา รูปัง อนิจจัง ตะยะ เตนะ นิจจัง วะตะ นิพพานัง นะมา ปัง ทุกขัง ตะยะ เตนะ สุขัง วะตะ นิพพานัง นะมา รูปัง อนัตตา อะสาระกะ เตนะ สารัง วะตะ นิพพานัง นะมา รูปัง อนิจจัง นะมา รูปัง ทุกขัง นะมา รูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง ปะระมัง สุขัง ตะนะปาระมีสัมปันโน ตะนะอุปปาระมีสัมปันโน ตะนะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ศีลปาระมีสัมปันโน ศีลอุปปาระมีสัมปันโน ศีลปรมัตถปาระมี ปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปาระมี โน เนกขัมมะอุปปาระมีสัมปันโน เนกขัมมะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปาระมีสัมปันโน ปัญญาปาระมีสัมปันโน ปัญญาปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา วิริยะปาระมีสัมปันโน วิริยะอุปปาระมีสัมปันโน วิริยะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ขันติปาระมี โน ขันติอุปปาระมีสัมปันโน ขันติปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา สัจจะมีสัมปันโน สัจจะอุปปาระมีสัมปันโน สัจจะปรมัตถปาระมีสัมปันโน ไมตรี นะ มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปาระมีสัมปันโน อธิฏฐานะอุปปาระมีสัมปันโน อธิฏฐานะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมี วัณโณ อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน ไมตรี ตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปร ปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน ไมตรี ตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา พุทโธ โน นันทติกุณโณ วัตถโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญา สัมติตา สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ประเภทตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปรับปรับไปจุแห่งแข็งแข็งแรงแรง ปรับหมู่มารปีศาจไปเปรตทุกทเวเตนัง ธรณีอัศจรรย์ เสมือนปันอยู่ก๋างน้ำ นาตี้กว้างต่อกว้าง แตกตี้ฟองหน้านองหน้านอ เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นตายสาตานพระพุทธัง เลยจุ่งมาไปโผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีๆ แม่นางธรณีออกมาดิดมอยผมอยู่ตี้ธาตุจังหลาย ธาตุข้างงาดสับป้นดินป้นน้ำ นาตี้ลงปะปาย ขออาบตับเต้าพญามาร เอาอาปุ้นกั๋วกราบยกมือตวนหัวใส่กาผู้ข้านี้ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญา และมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้น จักมาเสมอเหมือนปนแสนอา ก็จักบอกมากาได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินตา ธัมมาอินตา สังฆาอินตา สะแม่ธรณี ผู้อยู่เหนือน้ำ อยู่กำแผ่นดินกั๋น ละเนิกเกิดเถิงคุณพระปิตา คุณพระมารดา คุณพระเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณเจ้าตนภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลัง ยังตนตั๋วเองข้าพเจ้า และต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานีในวันนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณหา ธัมโม หะมัง กัณหา สังโฆ สังฆัง กัณหา อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ สิรัสสะ อิติ โส ภะคะวา เอกวิสสติ ปิตา คุณัง กะ ขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำกว่า ทวาทสะ ตะ คุณัง กะ ขออาราธนาคุณพระมารดา 12 จุ่งมาอยู่กำซ้าย เอโกนะติงสา กะ ขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางกายแห่งข้าพเจ้า และต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานี ศรัทธา สัพพัญญาสา พุทธคุณัง กะ ขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี พุทโธ พุทธา กำจัดออกไป สัพพะศัตรูอย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัย กาจักรวรรดิมณฑล จุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระพุทธเจ้า อัตตาติงสะธัมมา คุณัง กะ ขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังจุคน และเจ้าของสถานีวิทยุกู้สถานี ธัมโม ธัมโม สามารถกำจัดออกไปหมู่ศัตรูอย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จุ่งเตยเตนหื้อป๊น โดยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ จุทัสสะ เจ อา ขออาราธนาคุณพระสังฆาจารย์ 14 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังจุคน เจ้าของสถานีกู้สถานี สังโฆ สังฆา กำจัดออกไปหมู่ศัตรูตังหลายอย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสังฆาจารย์ 14 ติรัตนา อะหัง วันทามิ สิรัสสะ อิติปิโส ภะคะวา ตะระ คุณัง กะ ขออาราธนาคุณพระอาจารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาการ 32 อัตตกัมมัฏฐานัง กะ ขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุ่ง เป๋นตี้ประมวลสะสะ ทวาทสะ อาโป กะ ขออาราธนาคุณพระคงคา 12 เอกวิสสติ ธรณี คุณัง กะ ขออาราธนาคุณพระธรณี 21 สัตตวาโย กะ ขออาราธนาคุณลม เจ็ด เตสะเตโช กะ ขออาราธนาคุณไฟ หก นามาเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนามากำจัดนาทะโว โมทะราย พุทธสุนอาย ตาสุนีจะทนอยู่ได้ นะกะโมกะกุสะโต สัมภโว โหนโต จุ่งบังเกิดเป๋นนา คือว่าพระโกฏนครสัตว์เป๋นอาโปตะนาม หื้อทั่วสักกะยา โมกะโรโคตโม สัมภโว โหนโต จุ่งมาเป๋น โม คือว่าพระโกฏนครเป๋นตะลม หื้อเจ้าจ้ามังสาและโลมา พุทธกาโลกัสสโป สัมภโว โหนโต จุ่งบังเกิดเป๋นโพธิ์ คือว่ากัสสโปเป๋นเตโช ถัดไปหลังลานสังอันปะปาน อสรพิษกติยา ตั้งแต่เกสาโลมาตะกาตันตาตะโจ มังสังมะอาโต อจิอจิมิจจัง วะกังอัตตะยัง ยักขะนัง กิโลมะกัง ปิอะกัง ปะปะสัง อันตาอันตา กุณัง อุทธาติยัง กะเตสัมเปนอาเสมัง อุโปโร อิตัง เสโต เมโต อสุวัสสะ เกงโก สิงคานิกา รสิกา มุตตะเก มัตตาลุงกันติ ฝูงหมู่สรพิษ กติยาศัตรูตังหลาย เมื่อข้าพเจ้าตั๋วกล่าวพระคาถานี้ ก็ขอหื้อวิ่งหนี ตะกะโม โคตโม สัมภโว โหนโต จงบังเกิดเป๋นต๋า คือพระศรียมุนี เป๋นปัทวี ทัตติยะ กะโมติยะ เมตตโย สัมภโว โหนตุ จงบังเกิดเป๋นยา คือพระศรียะเมตไตร เป๋นอากาศธาตุ ฝูงหมู่สรพิษ ศัตรูตังหลาย คือแก่พุทธกิริยา กันได้ยินถูกกล่าวพระคาถา ก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงยกน้อมถวายคุณอากาศ 10 ธาตุ คุณอาก๋าน 3 คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสสาวาส คุณอัสสาวาส คุณปัสสาวาส คุณศีล 5 คุณศีล 8 คุณศีล 10 คุณศีล 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรค 4 ผล 4 นับเป๋น 1 เป๋น 9 นับพระปฏิญาณตาเป๋น 10 คุณทานา ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวัตติงสะ ปารมีสัมปันโน พุทโธ อนันตะธิกุณโณ วะตะโส ภะคะวา อันว่าพระสัตตาอนันตาธิคุณจักประมาณมิได้ จุมนุมตะโกฏิปะมวลตน พระเจียรตัง 84,000 พระธรรมขันธ์ตัดเสียตึงภายในและภายนอก อันว่าคุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตางัว คุณพระฤๅษีตาไฟ คุณพระฤๅษีได้แสนโกฏิ คุณบาลธิดาบท 18 กว่าองค์ คุณอันทรงวิชาแห่งพระพุทธเจ้าเตตาย คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติสสาวก คุณบัณฑิตสามเณร คุณมหากัญจนาเถร คุณนาที 12 คุณพรหมวิหารตังแสนแสนโกฏิจักรวาล ข้าขออาราธนามาบันดาลเผาผลาญอสรพิษกัตติยาศัตรูตังหลาย หื้อสุดทั่วทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอภิธรรมาเจ็ดคัมภีร์ สังวิตาปุกกยปานะปะ ข้าขออาราธนาคุณพระนิกายตังห้าติมาสัง สังโฆ ข้าขออาราธนาคุณพระวินัยตังห้า คืออัปปะมะจุปะ ข้าขออาราธนาคุณสัพธรรมตังแปด จินาวาทาสะ สากายะ ข้าขออาราธนาคุณจยะ คือ พามานาอุกาสะนาทุจุงมาเตเปงกาลสิกะเอมันตา บัดนี้ผู้ข้าขออาราธนา มาอยู่ก๋างศาล ผู้ข้าจักฟันโดยไตรสรณคม คือพุทธังตัสสามิ ธัมมังตัสสามิ สังฆังตัสสามิ นะโมตัสสะ สะตัสสะโม นะโมตัส สัพพะศัตรูก็ขาดเป๋นผงธุลีตี้เหลืออยู่ อินทรีย์หนีไปอยู่นอกจักรวาล กูจักอ้างองค์การนะกิ่งบันดาล กูจักเป่าหิมพานต์ ฝูงหมู่มารศัตรูก็ร้อนเร็นอยู่บ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าเป๋นพระคาถา อสังวิสสาโส ปุสสะสุภะนะปิตัง นะทวะกะรังสะมิตา พุทธัสสะ ปฏิตะวันตังเก้า กูจักเล่าเป๋นพระคาถาว่า พุทโธจะมัสสิโม เสฏโฐสะเร พุทโธจะทักขิโณ อุตตะเร โมคคัลลาโนจะ อานันโท มัชฌิเม วัจจะโค ทัญโญ ปุพพะโต ภะเค พยัพเพ ขะคะวัมปะติ อุปะริ หะติฐาเน อาคเนจะ กัสสะโป อะโลอุโด เจวะ อิสาเน สัพเพเต พุทธมังคะตาโย ตัตวา ปุจฉิโต โหติ นิทธุโก นิพพันตโว มหาเตโส สัตตา โหติ สยะโสติ ภะวันตุเต พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ติฏฐาตุตตะโม พุทธมังคะละมะกัมมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ตุตตะโส อนุง ธัมมะมังคะละมะกัมมะ สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระทักขิณโย อนุตตะโร สังฆะมังคะละมะกัมมะ สัพพะโรคาปะมุญจะเร อะโรคะยาปะระมาตาปาสันตุติ ปะระนันทะนัง วิสสะสะปะระมายะติ นิพพานัง ปะระมัง สุขัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม อาตมาภาพได้นำอี่ป้ออี่แม่ปี้น้องคณะศรัทธานั้น เข้าไปไหว้พระพุทธเจ้า เข้าไปไหว้พระธรรมเจ้า เข้าไปไหว้พระสังฆเจ้าเรียบร้อยแล้ว ศรัทธาญาติโยม เป๋นมงคลกับศรัทธาญาติโยมแล้วต๋อนนี้เนาะ เป๋นมงคลกับตี้หลับตี้นอนของคณะศรัทธาญาติโยม เฮาเปิดไว้ตี้ไหน เปิดไว้ในเตาไฟ เตวดาก็ฮักษา เฮาเปิดไว้ในรถ เวลาเฮาเดินต้าเดินตาง มันก็เป๋นมงคล ไปตี้ไหนก็ปลอดภัย เปิดไว้ในตี้นอนก็เป๋นมงคลกับหมู่เฮาต้านตังหลาย เหมือนกับเฮาสืบจะต๋าตี้บ้านตี้จองต้านตังหลาย วันนี้เอายาวเสียหน่อย ศรัทธาญาติโยม ก็เตื้อก็เอาครึ่งนึ่งมาเนาะ เอาครึ่งนึ่งก็เตื้อก็ วันนี้เอาเกือบจบ ศรัทธา ค้างแหมบทนึ่งอยู่ ตี้อาตมาภาพยังว่านะ วันนี้ก็เอายาวเสียหน่อย เพราะว่าบ่ได้มาพบปะศรัทธาญาติโยม กั๋วศรัทธาญาติโยมลืมนะ ลืมอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข ติ๊ดนึ่ง ศรัทธาญาติโยม ตี้ต้านพระครูอภิวัฒนวิโกเมตต๋า กับวัดหนองเหียง ได้หื้ออาตมาพบปะศรัทธาญาติโยม โอ้ ถ้าอาตมาภาพบ่ได้มานี่นะ ศรัทธาญาติโยม กึ๊ดเติงหาศรัทธาญาติโยม ทุกท่านทุกคน เพราะวัดหนองเหียงเนี่ย ศรัทธาญาติโยม ได้รับความอุปถัมภ์ยังปี้น้องคณะศรัทธาคลื่นสีขาวตั้งแต่อาตมาภาพจัดมาแล้ว ศรัทธาญาติโยม วัดหนองเหียงเจริญรุ่งเรืองนี่นะ กับหมู่เฮาต้านตังหลายคลื่นสีขาว กับครูบาอาจ๋ารย์ตี้อาตมาภาพติดต๋ามต๋ามตวยเนี่ย ศรัทธาญาติโยม มีก๋านมีงานเนี่ย ศรัทธาญาติโยมเนาะ ก็มาหื้อก๋านอุปถัมภ์โดยปี้น้องคณะศรัทธาเวียงป่าเป้า แม่จีรพันธ์ เป๋นต้น เป๋นประธาน ป้อบุญธรรมเขา แม่วินิต แม่นิดเขา หลายผู้หลายคน ตี้อยู่ตางเวียงป่าเป้า ตางชัยปราการก็แม่สีทอนเนี่ย แม่สาวรักษ์เนี่ย อภิวงศ์เนาะ ตี้เป๋นสะพานบุญ ตางใต้นี่ก็หมายมีแม่เพ็ญขาวเตี้ยนี่เป๋นต้นเป๋นประธาน ตางปู๊นก็มี โอ้ มีนัก ทั่วทิศทั่วไทย ตางละปูนก็มี ตี้ไหนก็มี ดอยสะเก็ดก็มี ตี้ฟังอาตมาภาพ นี่อย่างอาตมาภาพฮู้ว่าศรัทธาญาติโยมฟัง อาตมาภาพเนี่ย เวลาไปกิ๋นไปตาน ไปงานศพก็ดี งานขึ้นบ้านใหม่ก็ดี ได้รับความ ศรัทธาญาติโยมบอก ตะวานี่ก็ไปร่วมกับหลวงพ่อพิ เจ้าคณะอำเภอบ้านโฮ่ง ศรัทธาญาติโยม ไปขึ้นบ้านใหม่ตี้บ้านดอยน่ะ ดอยแดนน่ะ อยู่ติดน้ำลี้น่ะ ไปกับหลวงพ่อเปิ้น ก็ศรัทธาญาติโยมก็เข้ามาตั๊กตาปราศรัย แล้วก็อาตมาภาพจากนั้นก็ปิ๊กมาไปเตสน์ธรรมแหม ศรัทธาญาติโยมก็ได้รับความศรัทธาในก๋านต้อนรับผู้เฒ่าผู้แก่ตี้ฟังว่า คนเฒ่าเปิ้นก็ว่า โอ้ แม่ฟังต้านพระครูเน่อ แต่บ่ได้โทรบ่ได้ แต่มาติ๊ดนึ่งเนาะ นี่กะ มาติ๊ดไหนติ๊ดนึ่ง โอ้ อาตมายินดีเน่อ แต่อาตมาภาพก็ โอ้ ต้านพระครูเปิ้นก็หื้อออกหลายเตื้อมา แต่อาตมาภาพบ่ค่อยมีเวลาแล้ว เพราะว่าสังขารของคนเฮาต้านตังหลาย อาตมาภาพมัน 61 แล้วเหรอ มันน้อย อายุมันนักเนาะ อายุนัก แต่ก๋านงานก็เกี่ยวกับวัดกับวาก็มีหลาย เฮาจะละก๋านละงานกับวัดกับวา ละงานศรัทธาป้อออกแม่ออกศรัทธาในบ้านก็บ่ได้ ศรัทธาญาติโยม เพราะทุกวันนี้เฮาอยู่กิ๋นกับเปิ้นเนาะ ศรัทธาญาติโยมเนาะ เฮาอยู่กิ๋นกับเปิ้น และก็ขอสุมาอภัยปี้น้องบ้านเด่น ตำบลบ้านแมตวยตี้นิมนต์อาตมาภาพไปเตสน์ในงานศพ แต่ไปบ่ได้ โดยน้องนุ้ยนะ เป๋นตั๋วแทนของต้านเจ้าภาพมานิมนต์อาตมาภาพ เพราะอาตมาภาพติดตี้แม่วาง ก็บ่สามารถไปได้ วันพูกก็ติดอยู่ ศรัทธาญาติโยม งานศพคนเฒ่านักนะ งานศพคนเฒ่านัก ศรัทธาญาติโยม กิ๋นข้าวงายก็จะไปเจียงใหม่ กิ๋นข้าวตอนก็ไปแหมตี้นึ่ง แล้วก็จะมาเตสน์ธรรมหื้อกับตี้เปิ้นมานิมนต์ตะวา ก็อนุโมทนาเน่อ ศรัทธาญาติโยม ตะวานี้ก็ไปวัดบ้านดอยแดน ก็สุมาอภัย บ่ได้ไปกับต้านพระครูอภิวัฒนวิกรม ทีแรกว่าจะไปกับต้านพระครูอภิวัฒน์เหมือนกั๋น คณะวิกรมตี้ว่าไปวัดแม่ตะไคร้อะ โอ้ ศรัทธาญาติโยม ก็ลืมเปิ้นนัดตี้หน้าบ้านกองทราย วัดกองทรายสารภี ลืมไป เปิ้นโทรหา แล้วหงอยไปตะปู๊น ศรัทธาญาติโยม ปิ๊กมาปอขวาย ก็เลยบ่ตันละ ขอสุมาอาภัยตวยเนาะ ส่วนวันตี้ 27 นั้นก็บ่ได้ไปฮ่วมศรัทธาตี้ลำปาง เพราะว่าติดงานตี้วัดต้นแหนหลวง ศรัทธาญาติโยมเนาะ ติดงานวัดต้นแหนหลวง และก็ตี้ไหนหื้อแหมติ้งนะ ตี้อาตมาภาพ แล้ววันฮือนี่ก็ติดงานตี้อบรมพระ อบรมเณร ตี้โรงเรียนวัดโขงขาววิทยา อยู่ในวงก๋านนี้ก็จะเป๋นต้องไปเตื่อมไปแท่ง เพราะเฮาอยู่ในสีเดียวกั๋น ศรัทธาญาติโยมเนาะ อยู่ในสีเดียวกั๋น มาเฮาอยู่ในพระพุทธศาสนา เมื่อครูบาอาจ๋ารย์เปิ้นขอ เปิ้นวอนเปิ้นใจ๊ อาตมาภาพพระครูวรธรรมนาถก็จะไปสนองงานทุกตี้ทุกแห่ง ถ้าบ่ว่าใก้บ่ว่าก๋าย ศรัทธาญาติโยม อาตมาภาพก็ไปต๋ามตี้ว่าอาตมาภาพไปได้เนาะ ก๋านไปก็ลำบากเหมือนกั๋นนะ ศรัทธาญาติโยม เตื้อคนขับบ่ได้อยู่เอ้ยเนาะ คนขับบ่ได้อยู่ คนขับไปใส่น้ำลำไย เพราะเฮาบ่หื้อมีรายได้รายเดือนบ่ล่ะ ก็ขอเปิ้นน่ะ เนาะ ศรัทธาญาติโยมเนาะ เอาละ อู้มานัก ยาวไป ใจ๊เวลาไปตึงทำวัตร ตึงไหว้พระสวดมนต์ ใจ๊เวลาไป 40 นาทีละ ศรัทธาญาติโยมเนาะ วันนี้หัวข้อตี้อาตมาภาพจักได้มาเสนออู้จ๋าศรัทธาญาติโยม บอกว่ารีบไปเรือ ตะวันจะสาย ตลาดจะวาย สายบัวจะเน่า รีบไปเรือ ตะวันจะสาย ตลาดจะวาย สายบัวจะเน่า วันนี้หัวข้อตี้อาตมาภาพจะได้มาอู้และมาเอ่ยกับศรัทธาญาติโยม บรรดาป้ออุ๊ยและแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ซึ่งตรงวันนี้วันตี้ 22 เดือนมกรา พ.ศ. 2566 เดือน 5 ขึ้น 1 ค่ำ ตรงกับวันอาทิตย์ในวันนี้ ศรัทธาญาติโยม รีบไปเรือ ศรัทธาญาติโยม หมายความว่าจะหยัง รีบไปเรือก็หมายความว่าคนเฮาเนี่ย ศรัทธาญาติโยม เกิดมาแล้ว มันบ่แน่บ่นอน ศรัทธาญาติโยม มันบ่แน่บ่นอน เปิ้นบอกรีบไปเรือก็ได้แก่คนเฮาเนี่ย เกิดมาแล้วรีบทำคุณงามความดี ไว้กับเนื้อกับตั๋ว ไว้กับบ้านกับเมือง ร่างก๋ายเปรียบเหมือนตลาด ศรัทธาญาติโยม ร่างก๋ายเนี่ยเปรียบเหมือนตลาด ร่างก๋ายของคนเฮานะ ร่างก๋ายเนี่ยเปรียบเหมือนตลาด เหมือนว่าตลาด กาดเนี่ย เหมือนว่าตลาดเนี่ย ถ้าเฮาไปขวายอะ คนมันจะมี เฮาไปซื้ออะหยังตานหั้น แม่ก๊าแม่ขายตี้เปิ้นไปซื้อข้าวซื้อของมาขายหื้อหมู่เฮาตั้งแต่ ลองไปขวายก็บ่ได้สักอย่าง เหมือนกับอี่ป้ออี่แม่ไปซื้อของกิ๋นน่ะ ไปขวายนะ โอ้ เปิ้นเอาไปหมดแล้ว เอาของดีๆ ไปหมดแล้ว เหลือตี้ของบ่ดีหื้อเฮาได้นะ ตี้มันมีราคาเต้าใดน่ะ ของดีๆ เปิ้นก็เอาไปหมดอะ ศรัทธาญาติโยม ร่างก๋ายมันเปรียบเหมือนตลาด ร่างก๋ายคือว่ามันแก่ไปทุกวี่ทุกวัน บ่มีใผสามารถเอาความแก่นั้นปิ๊กคืนมาได้ แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาก็บ่สามารถเอากลับคืนมาได้ แม้นว่าเฮาจะมีเงินเป๋นร้อยเป๋นล้าน เฮาจะไปจัก เฮาจะไปดึงมัน ศรัทธาญาติโยม มันก็อยู่ต๋ามสังขารของเฮา อย่างศรัทธาญาติโยมจะได้ยินกำตี้เปิ้นพิจารณาเวลาเปิ้นทำวัตรครูบาอาจ๋ารย์ ศรัทธาญาติโยมตี้ไปวันพระวันศีลเนี่ย เปิ้นบอกว่า ชราธัมโมหิ ชรังอนัตติโต เรามีความแก่เป๋นธรรมดา เราจะร่นพ้นความแก่ไปไม่ได้ พยาธิธัมโมหิ พยาธิงอนัตติโต เรามีความเจ็บไข้ไปไม่ เราจะล่วงพ้นความเจ็บไข้ไปไม่ได้ มรณะธัมโมหิ มรณังอนัตติโต เรามีความต๋ายเป๋นธรรมดา เราจะล่วงพ้นความต๋ายไปไม่ได้ สัพเพหิปิเยหิ นานาภโว วินาภโว เราจะเป๋นต่างๆ คือจะต้องพลัดพรากจากของรักและของเจริญใจ๋ทั้งสิ้นไป กัมมัสสะ ภูมิ กัมมะทายาโท กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารโณ เรามีกรรมเป๋นของของตน เรามีกรรมเป๋นผู้ให้ผล เรามีกรรมเป๋นแดนเกิด เรามีกรรมเป๋นตี้พึ่งติดต๋าม ยังกัมมังกะริสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ภะวิสสามิ เราทำกรรมใดไว้ จะเป๋นบุญหรือว่าเป๋นบาป เราจะเป๋นทายาท คือจะต้องได้ฮับผลของกรรมนั้นไป เนี่ย ศรัทธาญาติโยม รีบไฟเรือตะวันจะสาย สายบัวจะเน่า รีบไฟเรือได้ก็คือคนเฮาเนี่ยเกิดมาแล้วก็หื้อปากั๋นรีบสร้างคุณงามความดีเป๋นแบบอย่างหื้อกับลูกกับหลานต้านตังหลาย ร่างกายเปรียบเหมือนตลาด ถ้าเหมือนกับว่าเฮาจะไปกาดขอควาย มันก็จะวาย แม่ก๊าก็จะไปตี้อื่นหมดเนี่ย ได้แก่คนตี้เฮารีบทำความดี ความดีนั่นคืออะหยัง ศรัทธาญาติโยม อย่างเฮาอยู่ในบ้านในจอง เฮาก็หื้อความร่วมไม้ร่วมมือกับในบ้านในจอง หรือเฮาเป๋นคนเนี่ย ใหญ่มาแล้วเนี่ย ศรัทธาญาติโยม เฮาก็ไปวัดไปวา ไปสร้างกุศลเป๋นเสบียงห่อกิ๋นในปัจจุบัน และเป๋นเสบียงห่อได้กิ๋นในวัยภาคข้างหน้า ชีวิตคนเฮาเนี่ยมันบ่แน่บ่นอนเนาะ ศรัทธาญาติโยม ชีวิตของคนเฮาเนี่ยนะ มันบ่แน่บ่นอน ถ้าเฮามัวจ๊าอยู่ ศรัทธาญาติโยม ถ้าเฮามัวจ๊า ถ้ามัวรอเวลา ศรัทธาญาติโยม เมารอเวลา เมาอะหยังอี้นะ ศรัทธาญาติโยม มันก็จะเสียเวลาไปติ๊กๆ เพราะฉะนั้นบรรดาศรัทธาญาติโยม เฮาเป๋นป้อคนแม่คนน่ะ เฮาจะต้องทำแบบอย่างหื้อกับลูกกับหลาน ป้อแม่เฮาถ้าทำ ถ้าเฮาทำแบบอย่าง ลูกก็จะติดต๋าม ต๋ามตวยหมู่เฮาต้านตังหลาย เนี่ย เพราะว่าคนเฮามันบ่แน่บ่นอน จะต๋ายวันนี้ จะต๋ายวันหน้า จะต๋ายวันนี้วันหน้า เฮาก็บ่แน่บ่นอน เฮาฮู้แก่แค่วันเกิด ศรัทธาญาติโยม แต่วันต๋ายนั้นเฮาบ่ฮู้ ใผจะหลีกเลี่ยงความต๋ายไปบ่ได้สักคน แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานะ ก็ตึงหลีกเลี่ยงบ่ได้ เนี่ย ศรัทธาญาติโยมเนาะ ร่างกายเปรียบเหมือนตลาด ตลาดคือเฮาไปขวาย กัดมันก็จะวาย ร่างกายเฮาก็แก่ลงวันตึงวัน ตึงวัน ตึงวันน่ะ ชราธัมโมหิ ชรังอนัตถิโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปไม่ได้เนี่ย บ่มีใผตี้จะล่วงป๊นไปได้ ศรัทธาญาติโยม เมื่อเฮาจะล่วงป๊นไปบ่ได้นั้น เฮายังหนุ่ม เฮายังแน่น เฮาก็ต้องไปทำแบบอย่างหื้อกับลูกกับหลาน เนี่ย อาตมาภาพจึงว่า รีบไฟเรือตะวันจะสาย กัดจะวาย สายบัวจะเน่า ตะวันจะสายคืออะหยัง ก็คือมันแก่ ถ้าต้านตังหลาย คนแก่แล้วจะทำอะหยังก็ลุกก็ยาก นั่งก็ยาก ต้านตังหลายจะหันว่าคนหนุ่มเปิ้นไปวัดเปิ้นนั่งพับเพียบป้อและแม่ได้เหรอ แต่เมื่อเฮาแก่ขึ้นมาแล้ว เฮาจะจวนคนเฒ่าแก่ไปวัด ลุกก็โอย นั่งก็โอย ศรัทธาญาติโยม ไปไหนก็ยากเนี่ย แล้วเฮาจะยากอย่างใด เพราะฉะนั้นว่าคนเฮาน่ะ ตะวันจะสายก็คือมันแก่ แก่ แก่แล้ว เพราะว่าเดี๋ยวนี้แก่เกินกำหนดก็มีนะ ต้านตังหลาย อันตี้อายุ 20 ป๋ายยังเจ็บหัวเข่าแล้วน่ะ ตลาดจะวายก็คือสายบัวจะเน่า ก็คือความต๋ายมันเกิดขึ้นกับทุกผู้ทุกคน เพราะฉะนั้นเฮาจะต๋ายไป เฮาก็ต้องหมั่นสร้างบุญสร้างกุศลกับเนื้อกับตั๋วเฮา เอาเป๋นเสบียงห่อไว้ในวัยภาคข้างหน้า ถ้าเฮาบ่สร้างแล้วใผจะสร้างหื้อเฮา ต้านตังหลาย กับครูบาอาจ๋ารย์เปิ้นตึงบอกไว้ว่าเหรอ มีเงินเป๋นล้าน ลูกหลานเฮาบ่สบาย ลูกหลานก็ส่งตี้ตึกตี้โฮงพยาบาล ตึกตี้โฮงยาต้าน ถ้าเฮาต๋ายไป ลูกหลานเต๋มบ้านเต๋มเมืองก็ส่งเฮาตึกตี้ป่าจ๊า สุสานป่าจ๊าต้าน เฮาต๋ายเฮาก็เอาลูกหลานไปบ่ได้ เฮาต๋ายไปเฮาก็เอาเงินติดตั๋วเฮาไปบ่ได้ ตี้จะติดตั๋วเฮาไปก็คือคุณงามความดี บุญกุศลตี้เฮาได้สร้างได้ทำไว้ต้าน ตี้จะเป๋นวันเสบียงเฮากิ๋นและเฮาห่อไปไว้ข้างหน้าต้านตังหลาย เพราะฉะนั้นอาตมาภาพก็เลยว่า รีบไฟเรือตะวันจะสาย สายบัว ตะวันจะวาย สายบัวจะเน่าน่ะ มาอู้มาเอ่ยในต๋อนเจ๊าหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ศรัทธาญาติโยมต้านผู้ฟังตังหลาย พระคุณเจ้าครูบาอาจ๋ารย์เปิ้นก็จะได้แค่มาบอกมากล่าวหื้อศรัทธาญาติโยม แต่ศรัทธาญาติโยมจะเอาไปใจ๊หรือจะใดนั้น ก็แล้วแต่ศรัทธาญาติโยม อย่างอาตมาภาพก็ได้มาอู้มาเอ่ยหื้อศรัทธาญาติโยมต้านน่ะ รีบไปเรือตะวันจะสาย กัดจะไวสายบัวจะเน่านั้น ศรัทธาญาติโยม อาตมาภาพมีเรื่องมาเล่าหื้อศรัทธาญาติโยมฟังเรื่องนึ่ง เป๋นนิทานจาดกตี้จะแถมท้ายหื้อศรัทธาญาติโยม ก๋า มีเรื่องนิทานเรื่องนี้จื้อว่าก๋ากิ๋นจ๊าง ก๋ามันกิ๋นจ๊างได้เพราะอะหยังศรัทธา ก๋ามันตั๋วน้อยกว่าจ๊างหรอก ศรัทธาคนเฒ่าแก่ก็จะใค่หัวละ ก๋ามันกิ๋นจ๊างได้จะใดต้านพระครูเนี่ย เป๋นนิทานเรื่องนี้เปิ้นเป๋นว่ามีคนมาเตือนแล้ว บางคนนั้นหลงตั๋วเก่าว่าตั๋วเป๋นใหญ่เป๋นโตละ คนตี้น้อยๆ นั้นมาเตือนมาบอกก็บ่ใค่ฟัง ต้านตังหลาย เปิ้นเปรียบเทียบเปรียบเปยหื้ออี้ ก๋ากิ๋นจ๊าง ก๋ากิ๋นจ๊าง มีเรื่องเล่าอยู่ว่า ยังมีพญาจ๊างตั๋วนึ่ง หากิ๋นอยู่ตี้มอดยอดภูเขา วันนึ่งก็เตียวไปมาก็มาพบหญ้าเขียวสะอุ่มอยู่ตี้ใก้บึง ต้านตังหลาย ตี้ใก้หนองใก้บึงตี้หั้น จึงลงไปกิ๋นด้วยความเพลิดเพลิน จ๋นกระทั่งเตียวไปเดินหลงเข้าไป ไปติดหล่ม ต้านตังหลาย ก๋านั้นก็เถิงแก่ความต๋าย เนี่ย ก๋าหลงอาหาร หลงลิ้มรส หลงลิ้มรส ต้านตังหลาย เถิงแก่ความต๋าย ร่างก๋ายก็อืดฟองไปต๋าม ลอยไปต๋ามกระแสน้ำ ต้านตังหลาย ลอยไป ในขณะนั้นก็ยังมีก๋าตั๋วนึ่งบินอยู่บนฟ้าปู้น หันซากจ๊างลอยมาก็บินไปเกาะกิ๋นจ๊างเป๋นอาหาร จวบไปตี้ในซากของจ๊างอยู่หั้น ก็ลอยไปเรื่อย ลอยไปเรื่อย ไปนอกฝั่งทะเล ในขณะตี้ฝั่งทะเลนั้นก็มีพวกตี้ปากอ่าวก็มีเกาะอยู่เกาะนึ่ง อุดมสมบูรณ์ไปด้วยพืชพัณฑ์ธัญญาหาร และนานาสัตว์ต่างๆ เหล่าสัตว์บนเกาะหันว่าก๋าตี้จิกกิ๋นจ๊างซากจ๊างมาเช่นนั้นก็เกิดความสงสารก๋า ต้านตังหลาย จึงเรียกหื้อก๋านั้นขึ้นไปอยู่บนเกาะด้วย ฝ่ายก๋าก็ฮ้องตอบว่า ชั่วชีวิตนี้ข้าสบายแล้ว สูเขาบ่ต้องมาจุหลอกกูหรอก เนี่ย เพราะว่าข้าน่ะมีซากจ๊างตั๋วนี้แล้ว กิ๋นเต้าใดก็ตึงบ่หมด ข้าบ่ขึ้นไปอยู่กับสูเจ้าหรอก บนเกาะนั้นน่ะ หลายวันต่อมา อี่ป้ออี่แม่ศรัทธาญาติโยม ซากจ๊างนั้นก็ลอยออกไปไก๋ติ๊กๆ ลอยออกไปไก๋ๆ เพราะลมปั๊ดออกไป จ๋นไปนอกทะเล หลายวันเข้า หลายวันเข้า ซากจ๊างนั้นก็เน่าเปื่อยผุพังลง และจะจ๋มลงไปในทะเล ฝ่ายก๋า เมื่อครั้งว่าซากจ๊างนั้นจ๋มลงไปทะเลกำน้อยกำน้อย ลึกไปติ๊กๆ ก๋าก็บ่มีตี้เกาะกิ๋น ต้านตังหลาย ฮู้สึกว่าตั๋วเนี่ยกึ๊ดผิดเสียแล้ว ก็สายเสียแล้ว ต้านตังหลาย ก๋าก็จะเอาตั๋วรอด บินไปเปื้อจะเข้าไปหาต๋าฝั่ง บินไปหาต๋าฝั่งเต้าใดก็บ่เจอ ต้านตังหลาย มองไปตางใดมีแก่แม่น้ำ มองไปผ่อตางใดก็มีแต่ฟ้า ในตี้สุดนั้น ก๋าตั๋วตี้เกาะหลังจ๊างนั้น ก็สิ้นใจ๋ต๋ายในก๋างทะเลตี้หั้น ต๋ายไป เพราะว่ากำกิ๋น ศรัทธาญาติโยมตังหลาย นิทานเรื่องนี้ก็เปิ้นสอนเฮาว่า เปรียบเหมือนคนตี้หลงตั๋วเอง มีคนไปบอกแล้ว แต่บ่เจื้อ ต้านตังหลาย หลงตั๋วเก่า อี่ป้ออี่แม่ อันนี้แหละบ้านเมืองเฮา อี่ป้ออี่แม่ เพราะฉะนั้น ตั๊กโตตั๊กเฮาก็หยุดอะ เมื่อมีคนมาตั๊กเฮาก็มากึ๊ดเอา เอ๊ะ มันดีก่อ เพราะฉะนั้นคนเฮานั้นอยู่ด้วยสติเน่อ อยู่ด้วยปัญญานะ อี่ป้ออี่แม่ อาตมาภาพเลยเอาเรื่องว่าก๋ากิ๋นจ๊างมาอู้มาเอ่ยหื้อศรัทธาญาติโยม และก็เอาหลักธรรมตี้ว่ารีบไปเรือตะวันจะสาย กัดจะวาย สายบัวจะเน่า มาอู้มาบอกหื้อศรัทธาญาติโยมเป๋นข้อคิดในต๋อนเจ๊านี้ อยู่กับศรัทธาบ่าเดี่ยวนี้ เวลานี้ก็ไปจะตี 5 ข้าม 5 นาที ศรัทธาญาติโยม ตี 5 ข้าม 5 นาที เพราะตี 5 ไปสักเล็กสักน้อยก็จะทำเรื่องตี้อาตมาภาพเตสน์คราวก่อนนั้น โอ้ อาตมาภาพบ่ได้ทวนดี ก็เลยจะเอาธรรมสั้นมาหื้อศรัทธา เรื่องจาคานุสติกถา นึกถึงของตานใจ๋บานผ่องแผ้ว ก็คือเจ้าภาพก็คือป้อสมศักดิ์ แม่เพ็ญ ขาเตี้ย และนายอเนกชัย กวิน และแม่ไข่แก้ว ตี้เปิ้นเป๋นเจ้าภาพหื้ออาตมาภาพอยู่เปาะป่าซาง ตี้เปิ้นโทรมาวันนั้นเนาะ แม่ไข่แก้วเปิ้นเป๋นเจ้าภาพโตย อนุโมทนา คงจะฟังอยู่ตี้บ้านตี้จองหั้นน่ะเนาะ ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ตานไปหื้อกับป้อน้อยปาน แม่เงิน ขาวเตี้ย และนายอเนกชัย กวิน ตานหื้อป้อสอนชัย นายภาคสกรชัย กวิน เปิ้นตานหื้อสี่คนตวยกั๋น ตานหื้อสองคน ตานหื้อ อาตมาภาพอนุโมทนาสาธุโตย แต่ก็ยังบ่เตสน์เตื้อเน่อ ศรัทธาญาติโยมเนาะ เวลานี้ก็ใก้จะตี 5 แล้ว ก็เดี๋ยวอาตมาภาพก็จะหื้อเปิ้นโทรมาหาอาตมาภาพอู้จ๋าว่าวันนี้ได้เอาลีบไฟเรือ ตะวันจะสาย กัดจะวาย สายบัวจะเน่า ลีบไฟเรือได้แก่ คนของเฮานั้น คนเฮานั้นเกิดมาแล้วรีบทำคุณงามความดีไว้นักๆ อยู่บ้านก็หื้อบ้านได้เปิ้ง อยู่วัดก็หื้อวัดได้เปิ้ง ศรัทธาญาติโยม อยู่ตี้ไหนก็หื้อตี้ไหนได้เปิ้ง เฮาต้องหื้อมีคุณค่ากับตั๋วเฮา เนี่ยอาตมาภาพก็อนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังเฮา อาตมาภาพก็ขออนุโมทนากับโยมสรินทิพย์ตี้ฟัง และต้านพระครูใบติกาพรชัย ฟังอยู่ตี้ดอยแม่โถปู้นเน่อ ศรัทธาญาติโยม อำเภอฮอด เปิ้นไปเข้าปริวาสกรรม และอนุโมทนากับแม่นงรัก พิทองจา อนุโมทนาสาธุเต๊อะเน่อ คุณโยมนวลสริ อยู่ตี้ไหนหมดเนาะ ตี้จะบอกว่าอยู่ตี้หั้นตี้นี่บอกเต๊อะเน่อ อนุโมทนาเนาะ บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาตี้พอฟังอาตมาภาพอยู่ แม่นงรัก พิทองจา อยู่ปู้น ละปูน ศรัทธาญาติโยมบ้านเหล่ายาว แม่เอ้ย สิทธิวงศ์ อยู่สันทราย อนุโมทนาสาธุโตยเน่อ แม่เอ้ยเน่อ อนุโมทนาสาธุโตย ศรัทธาตี้เข้ามา โอ้ หลายคนก็ศรัทธา อาตมาอ่านไปมันหลายเลอะเลอะ มันหลายเลอะเลอะ ศรัทธาญาติโยมเนาะ แม่เดือนเพ็ญ ทิมวาง แม่ดอกแก้ว มานาตา นายไพวัน กันทตา อนุโมทนาสาธุ อันนี้เป๋นภาษาอังกฤษอ่านบ่ได้เนาะ อนุโมทนาเน่อ ศรัทธาญาติโยมเนาะ ก็เดี๋ยวโยมแจ่มจันทร์ สีล้อม อยู่สันป่าตอง อนุโมทนา แม่เดือนเพ็ญอยู่สันป่าตอง ก็โยมชัญญา จักขุเรือง โยมสาวรักษ์ แม่สาวรักษ์ พิวงศ์ อยู่ชัยปราการฟังอยู่ อนุโมทนาสาธุนะ ตื่นได้แล้วเน่อ ตื่นได้แล้วเนาะ นัก อ้าว ใผจะโทรก็โทรนะ อาตมาภาพก็ลอง 082 885 7225 เน่อ ศรัทธาญาติโยม 082 885 082 885 7225 ศรัทธาญาติโยม เบอร์ตั๋วเก่ายังลืมฮะ 082 885 7225 อนุโมทนาสาธุเน่อ ใผจะโทรก็โทรเน่อ ศรัทธาญาติโยมเนาะ หรือว่าบ่ตื่นแต๊กามันหนาวลอ ศรัทธาญาติโยม เอาโทรมาได้ 082 885 7225 สายแรก 403 เจริญปอน เจ้า สา เจ้า ท่านพระครู ท่านพระเต้านะเจ้า แม่พันธุ์ แม่พันธุ์ หนาวก่อ ถ้ำตับ หนาวอยู่ ถ้ำตับเต่า ฟังแต่เจ๊าเนาะ เจ้า บุญ เจ้าหลับ บุญ บุญรักษานะแม่เน่อ เจ้า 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 เจริญปอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่สีทอน เจ้า แม่สีทอนครับ แม่สีทอนเจ้า แม่สาวรักษ์ลุกละก้าเนาะ วันนี้ก็บ่ได้อยู่ เออ ยินดีแม่เน่อ ยินดีเน่อ บุญรักษา เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่สายทองนะ ฟังตั้งแต่ต้นมาแล้วเจ้า แม่สายทองห้วยกาญเนาะ เจ้า สนใจท่านพระครูเน่อ อนุโมทนาสาธุ สาธุ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลปพร สิทธิ บ้านโฮ่งละปูนเน่อ ไหว้พระโดยท่านพระครูเต๊อะเจ้าแล้วเน่อ สิทธิ จะฟังธรรมโดยท่านพระครูอยู่เจ้า บุญรักษาเน่อ เจริญ เย็นดีเน่อท่านพระครูเจ้า เจริญปอน สายต่อไป เจริญปอน แม่ศรีไลศรีโยนเน่อเจ้า แม่หยังก่อ แม่หยัง แม่ศรีวิไลเจ้า แม่ศรีวิไล เจ้า อยู่ตี้ไหน อยู่ดอยสะเก็ดเจ้า ดอย ป่าลานเจ้า ดอยสะเก็ด ป่าลาน ฟังชัดเจนบ่แม่ เจ้า ชัดเจนเจ้า ได้ โอ้ ได้เนี่ย ไปน่ะ ว่าจะได้ ไม่เจอตี้ตรวจเนี่ย เน็ตน่ะเจ้า เน็ตเนี่ยเนาะ เจ้า ถ้าพิมพ์แจกอะ เออ พิมพ์แจกเนาะ เจ้า ขอบคุณเจ้า เออ ยินดีนะแม่ศรีวิไล เจริญปอน เจริญปอน 0828857225 0828857225 แม่ศรีวิไลฟังอาตมาภาพสวดว่าเน็ตเองเหรอ ยังบ่จบเต๊อะศรัทธาญาติโยม อ้าว ใผจะโทรมาก็โทรเน่อ เอ้า เปิดโอกาสหื้อโทร หื้อโทรยากนี่ โทรศัพท์นี่นะ วันนี้เงียบ 0828857225 แค่บ่โทรอาตมาภาพจะเตศน์ธรรมแล้วนะ อ่ะ โทรมาเลย อ่ะ โทรเข้ามาแล้ว อ่ะ เจริญปอน เจ้า แม่ฟังอยู่เจ้า แม่หยัง แม่เจ้า ศรีโพธารามเจ้า แม่หยังก่อ แม่หยังก่อ ลืมไปแล้วฮะ แม่ศรีแก้วเจ้า แม่ศรีกะ แม่ศรีแก้วเจ้า แม่สุแก้ว เออ กี้ก็สุแก้ว เจ้า ศรีโพธารามสารภีเนาะแม่เนาะ เจ้า ฟังบอกอันสั้นออกไปไหม เออ ยินดีนะแม่เน่อ เจ้า เจริญพร แม่สุแก้ว สารภี เจริญปอน สายต่อมา เออ หะ มาแล้ว มาใหม่กะหะ เปิดแล้วกะฮับ แม่สุแก้ว ตะโพธาราม สารภี เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่นิดกะ แม่จันทร์ศรี เออ แม่จันทร์ศรี แม่จันทร์ศรี ฝางว่าจะได้ ฟังชัดเจนดีเจ้า ฟังชัดเจน สนใจจะดีเจ้า ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่จันทร์ศรี เจริญปอน ไหว้สาเจ้า แม่เหลียวกะเนี่ย แม่เหลียว เจ้า ฟังชัดเจ้าแล้วเจ้า โอ้ แม่เหลียว เจ้า แม่เหลียว แม่เหลียวข่วงเปา ปี้น้องข่วงเปาก็ฟังนะ เขาฮู้จักแม่เหลียวก้า ตังปู๊นน่ะ ตังน้ำลัดน่ะ เขาถาม แต่ว่าวันซืนกำ เจ้า เจ้า แต่ท่านพระครู เออ ยินดีเน่อ เจ้า สาธุเจ้า ฟังแต่เจ้าแล้วเจ้า เออ ยินดี แม่เหลียวข่วงเปา สายต่อไป เจริญปอน นมัสการเจ้า เจ้าพระครู แม่พร แม่พร เจ้า แม่พรสันกำแปงว่าจะได้ ฟังแต่เจ้ามาแล้วนี่ ฟังแต่เจ๊ามาแล้ว ลุกเจ๊าเนาะ แล้วมันบ่ายโมงละ เอ้า ตั้งบ่ายโมงมาแล้วครับ จะมาลุกเจ๊ากัน ยังเมื่อวันจะหลับอ่ะ แต่มันยังเจ๊าแล้วก็เดี๋ยวนี่นะ เจ๊านี่ก็ฟังเจ้าเทศน์เนี่ย เออ ก็ได้ฟังเฮาเตศน์แหมเน่อ เจ้า ยินดีเน่อ สายต่อไป เจ้า สายต่อไป 0828857225 ใผบ่โทรอาตมาภาพก็จะเตศน์ธรรมแล้วนะ ตี 5 แล้วนี่ ตี 5 แล้วนะ ศรัทธาญาติโยมเนาะ ตี 5 แล้ว อนุโมทนาสาธุตวยเนาะ บุญรักษานะ ศรัทธาญาติโยมเนาะ ก็มีแม่ผานถ้ำตับเตา แม่ศรีธรชัยปราการ แม่สายทองห้วยกาญ แม่สุแก้วศรีเตี้ย โอ้ นี่ฟังกู้คน อนุโมทนาโยมสุกัญญาแก้วสุยะเน่อ เอา อันนี้เป๋น อันนี้บ่ฮู้จัก เป๋นภาษาอังกฤษ ภาษาอังกฤษนี่สาธุนะ สาธุเจ้าเนี่ย จื้ออะหยังเนี่ย อนุโมทนาเน่อ เอ้า สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่หยัง อ๋อ แม่นวลดวงใจป่าแดดเจ้า เออ แม่นวล แม่นวลดวงใจป่าแดด ว่าจาใด แม่นวลฟังตะกี้มาสวดเป๋นจาใด ก็ม่วนดีเจ้า ชัดเจนดีเจ้า ป่าแดด ป่าแดด ตอนไหว้ตีเนี่ย ตี้เข้าไปดูในเฟซนะเจ้า อ๋อ ยินดีนะแม่เน่อ เจ้า เออ แม่เก่ง บุญรักษา 0828857225 โยมสุกัญญา แก้วสุยะ อ้าว ถ้าจะไปกาดเนาะ โอ้ อันนี้แม่ชีเหรอ อนุโมทนาสาธุเน่อ ตี 5 5 นาทีแล้ว ศรัทธาญาติโยมจะเตศน์ธรรมแล้วนะ จะเตศน์ธรรมแล้วเน่อ เอา ใผบ่โทรก็เปิดโอกาสแหม 5 นาที อ้อ 0828857225 เดี๋ยวอาตมาภาพปิดจะบ่เดือดเน่อ ศรัทธาญาติโยม เพราะว่าจะต้องเตศน์ธรรมมันจะกวนกั๋นเนาะ อ้าว ใผจะโทรก็โทร เปิดโอกาสหื้อต๋อนนี้นะ แล้วก็ก่อนตี้จะเตศน์ธรรมนี่ก็จะอู้ ประกาศอนุโมทนากับเจ้าของสถานีวิทยุเสียก่อนนะ ศรัทธาญาติโยมเนาะ เอ้า แต่ว่าใผบ่โทร อาตมาภาพจะเตศน์ธรรมแล้ว เอาเนาะ โยมสมร เขตติวัน อนุโมทนา อาตมาภาพปิดโทรศัพท์แล้วเน่อ ศรัทธาญาติโยม ใผบ่โทรหรอก อาจจะนี่ละ เอ้า อาตมาภาพก็ขออนุโมทนากับศรัทธาญาติโยมตี้โทรมาตะกี้ แม่พันธุ์ คำตับเตา แม่สิทธร ชัยประการ แม่สายทอง ห้วยการ แม่สุแก้ว ศรีเตี้ย แม่ศรีวิไล ดอยสะเก็ดปาราณ แม่สุแก้ว สระปี แม่จันทร์ศรี อำเภอฝาง แล้วก็แม่เหลียว ข่วงเปา จอมตอง แม่พรชัย สันก๋ำแปง แม่นวล ป่าแดด อนุโมทนาสาธุเตย เอ้า โทรมานี่คน เจริญปอน ไหว้สาต้านพระครูเจ้า แม่หยัง ไลเน่อ ฟังหมอ โทรหาแม่ก็ติดติด เออ ได้ติดแล้ว แม่ไลเวียงป่าเป้าเนาะ เจ้า นึกว่าลืมกั๋นหมดเอ๊ะ ยินดีเน่อ เออ กราบไหว้สาเป๋นก๋ำลังใจ๋พระครูเน่อ เจริญปอน สายต่อไป อ้าว เจริญปอน นมัสการเจ้า แม่ฟังอยู่เน่อ ตั้งแต่ตี 2 มาละ แม่หยัง แม่อมรกะ อำเภอแม่อาย จังหวัดเจียงใหม่ แม่หยัง แม่ป่าแดดอะ แม่อาย แม่นิ่ว แม่แหลง อำเภอ โอ้ แม่นิ่ว แม่นิ่ว แม่ใหญ่ แม่นิ่ว แม่ใหญ่เจ้า เออ แม่อายนะแม่เนาะ เจ้า ฟังหมดตี 2 มาแล้ว เออ ยินดีเน่อ บอกว่าวันติ๊ดนะ พระครูหนองเหียงนี่เน่อ ว่าอี้ เจ้า ยินดีนะแม่แหลงเน่อ เออ แม่นิ่วเน่อ เจ้า สาธุ สาธุ เจริญปอน นี่ ปุดโธ่ แม่อาย แม่นิ่ว บ้านแม่แหลง อำเภอแม่อาย ศรัทธาญาติโยม โอ้ แม่นิ่ว หรือว่าแม่ใหญ่ เอาละเน่อ จะเตศน์ธรรมแล้วนะ ห้ามโทรแล้วเน่อ เออ ห้ามโทรนะ ห้ามโทรแล้วนะ อันนี้ก็มีคนเข้ามาดูนี่ โอ้ อันนี้ก็หมู่จะจื้อเป๋นละอ่อนตั๋วน้อยๆ นะ เอาละเนาะ จะเตศน์ธรรมแล้ว ใผห้ามโทรเน่อ ปิดโทรศัพท์ก่อน เดี๋ยวก็ปิดก่อนละ จะปิดแล้วนะ ปิดก่อนเน่อ จะห้ามโขดเน่อ ก็ได้โทรสายช่วงสุดท้ายก่อน ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย อาตมาภาพขอปิดโทรศัพท์ก่อน ก็ปิดก่อน ปิดก่อน โอ้ย ยังปิดบ่ได้ เอา ปิดก่อน ปิดก่อน อ้าว ปิดได้ละ จะปิดโทรศัพท์ไปเน่อ ศรัทธาญาติโยมเน่อ เอาละ อาตมาภาพปิดโทรศัพท์ละ ก็เดี๋ยวเกียมไว้เน่อ จดเบอร์ไว้เน่อ จดเบอร์ไว้ ห้ามโทรเน่อ ต๋อนนี้นะ 0828857225 บ่าเดี่ยวนี้ใผห้ามโทรเตื้อ แล้วก็ค่อยโทร เดี๋ยวอาตมาจะหื้อโทรเนาะ เดี๋ยวจะหื้อโทรเนาะ อนุโมทนากับเจ้าของสถานีวิทยุตี้ฮับตั้งแต่เวลาตี 5 เถิง 7 โมง อาตมาภาพอยู่เถิง 6 โมง ศรัทธาญาติโยม มีสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเจียงราย และสถานีวิทยุของคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง วัดพระบาทอุดม จังหวัดเจียงใหม่ และสถานีวิทยุมวลเสียงธรรม วัด บุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน FM 103.75 และสถานีวิทยุมวลเสียงธรรมจากวัดจาน FM 103.50 อำเภอกัลยาณิวัฒน์ จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 และสถานีวิทยุเสียงสายเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า และสถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุ FM 99.50 วิทยาเทคโนโลยีการจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ ศรัทธาญาติโยมตังหลาย เอาละ ศรัทธาญาติโยม รัตนาสั่งคำฟั่น เข้ามาละ อนุโมทนาสาธุเน้อ ก็อนุโมทนาศรัทธาญาติโยมตี้ได้ฟังอาตมาภาพในต๋อนเจ๊านี้ ขออนุญาตจิบน้ำหื้อหน้อยเน้อ ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมเนาะ จิบน้ำก็ดีขึ้น ศรัทธาญาติโยม ก็ลากยาวตั้งแต่ตี 4 มา บ่าเดี่ยวตี 5 ตี 5 10 นาทีละ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรม เรื่องจาคะนุสติ หื้อศรัทธาญาติโยมนึกเถิงของตานใจ๋บานผ่องแผ้ว ก็ธรรมนี้ก็บ่สั้นบ่ยาว ก็จะจับเวลาตี้อาตมาภาพอยู่กับศรัทธาญาติโยม โดยเจ้าภาพป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ตานไปหื้อกับป้อน้อยปัน แม่เงิน และนายอเนกชัย กวิน ตานไปหื้อป้อสอนชัย นายภาคสกร ชัยกวิน และแม่ไข่แก้ว ปงคำ ป่าซางเน้อ ศรัทธาญาติโยมได้เป๋นเจ้าภาพในครั้งนี้ ก็ขอหื้อบุญกุศลนั้นไปก๊ำจูหนุนยังต้านเจ้าภาพทุกท่านทุกคนโตย บุญใดตี้ต้านตังหลายได้เป๋นเจ้าภาพเจ้าศรัทธาในครั้งนี้ ก็ขอหื้อเป๋นเกราะแก้วไขคำมาปกอำสำปรึกษา ยังต๋นตั๋วของบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังกั๋นกู้กู้กู้คน ศรัทธาญาติโยม อาตมาภาพก็ประกาศเจิญจวนศรัทธาญาติโยม อาตมาภาพนั้นได้ติดทองพระเจ้า ติดทองพระเจ้าเน้อ ศรัทธาแม่เพ็ญ ขาวเตี้ย บ่ใจ้ตี้ดินนะ ติดทองพระเจ้าประธานในศาลาก๋านเรียนของอาตมาภาพ พระเจ้าองค์นี้ศรัทธาญาติโยม เป๋นพระเจ้าตี้อาตมาภาพก่ำลังมาอยู่วัดหนองเหียงใหม่ๆ ตี้ป้อครูเปง จีนามัยนั้น เปิ้นได้เอามาถวายเมื่อสมัยเปิ้นยังมีชีวิต บ่าเดี่ยวนี้ก็เหลือก้าลูกก้าหลานเปิ้น ศรัทธาญาติโยม ก็อาตมาภาพได้ทำก๋านติดทอง ใผจะเป๋นเจ้าภาพร่วมกับอาตมาภาพนั้นนะ ศรัทธาญาติโยมเน้อ ก็อาตมาภาพก็ไปตั๊กตังไลน์ปู้นเน้อ ตั๊กตังไลน์พระครูวรธรรมนาถหั้น ก็แผ่นละ 20 บาท ศรัทธาญาติโยม ติดทองคำเจ้าใจ๊ประมาณ 3,000 กว่าแผ่น บ่าเดี่ยวนี้ก่ำลังดำเนินก๋านแล้ว กึ๊ดว่าจะเมื่อติดทองเรียบร้อยแล้ว อาตมาภาพก็จะถวายในวันเดือน 9 เป็ง เดือนเก้าเป็งปู้น ศรัทธาญาติโยม วันสรงน้ำพระธาตุวัดหนองเหียง จะถวายกับรูปเหมือนหลวงปู่ครูบาอินทร์ตวย ตี้อาตมาภาพสร้างไปพร้อมๆ กั๋นนะ จะถวายในวันเดือนเก้าเป็ง ศรัทธาญาติโยม ประเดี๋ยวนี้ก่ำลังดำเนินก๋านสร้างรูปเหมือนหลวงปู่ครูบาอินทร์ ซึ่งเป๋นอุปัชฌาย์อาตมาภาพ พร้อมกับติดทองพระเจ้าพระประธาน แผ่นละ 20 บาท ศรัทธาญาติโยม ก็จะตานปู้นเดือนเก้าเป็งปู้น ศรัทธาญาติโยม เฮาจะลวดสืบจะตุ๋มจะต๋าหื้อศรัทธาตี้เปิ้นได้มากิ๋นมาตาน อันนี้เอาหมู่เฮาแต๊ๆ นะ ศรัทธาตี้ต้านผู้ฟังอาตมาภาพนะ ญาติโยมก็ถามว่า โอ้ บ่ใจ้ผู้ฟังมาบ่ได้ก่า ได้ก่า ศรัทธาญาติโยม อาตมาบ่ฮู้ กึ๊ดจะได้ว่าต้านผู้ฟังอาตมาภาพนะ คนใดฟังมันตึงมาลอ ศรัทธาญาติโยม ถ้าบ่ฟังเขาตึงบ่ฮู้จักอาตมาภาพ นี่ เดือนเก้าเป็งเฮามาวัดหนองเหียงแล้ว เฮาก็เลยไปวัดจอมตองได้ลอ เลยไปหลายๆ ตี้ได้ เพราะฉะนั้นก็แผ่นละ 20 บาท ติดทองพระเจ้าใจ๊ประมาณ 3,000 แผ่น ศรัทธาญาติโยม ประเดี๋ยวนี้ได้ 1,000 กว่าแผ่นแล้วในหมู่บ้านนี้นะ แผ่นละ 20 บาท 20 บาท ศรัทธาญาติโยมใผจะฮับเป๋นเจ้าภาพ แล้วก็เฮาจะตานเดือนเก้าเป็งปู้น ตานเก้าเป็งปู้น ศรัทธาญาติโยม เอาต้านผู้ฟังของอาตมาภาพฟังรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมืองเนี่ย เฮาจะตานในวันตี้เดือนเก้าเป็ง ตรงวันตี้อาตมาภาพจ๋ำบ่ได้ เดือนมิถุนานะ อาตมาภาพดูไว้นะ นี่เพราะฉะนั้นก็เจิญจวนคณะศรัทธาผู้เฒ่าผู้แก่เนี่ยบอกกั๋นเนิ่นๆ เนาะ เอาต้านผู้ฟังอาตมาภาพเน่อ แต่ว่านี่ก็ปี้น้องตางบ้านดอยแดน ปี้น้องตางบ้านเหล่ายาว ตี้อาตมาภาพเปิ้นบริจาคหื้ออาตมาภาพอนุโมทนาสาธุโตยแผ่นละ 20 บาท ก็อู้จ๋ากั๋นเป๋นตี้เรียบร้อยแล้ว เฮาจะจัดในก๋านสืบจะต๋าต้านผู้ฟังขึ้นผู้ฟังมรดกธรรมกำเมืองนี่ เฮาจะขึ้นป้ายแล้ว เฮานิมนต์ตุ๊เจ้ามาสืบจะต๋าหื้อเนาะ อันนี้เป๋นความกึ๊ดอยู่นะ จะไปรอดบ่รอด บ่ฮู้เน่อ ศรัทธาญาติโยมเนาะ ก็กึ๊ดไป อันนี้ต้านผู้ฟังของวัดหนองเหียงเน่อ ศรัทธาญาติโยม มีกี่คนก็จะทำกั๋นเนาะ มีสัก 10 คนก็คือว่าฟังเฮาละเอกอะ อ้าว ปี้น้อง อ้าว ป้อปู้นเน่อ ป้อบุญธรรมเน่อ โป่งหนองปู้นนะ แม่นิดเขาเน่อ เดือนเก้าเป็งเน่อ ตังดอยสะเก็ดเน่อ ดอยสะเก็ดก็ดีนะ ตังในเจียงใหม่ก็ดี ตังไชยปราการก็ดีนะ ตังจอมตองแม่เหลียวเน่อ บอกหื้อตังน้ำลัด ปี้น้องน้ำลัดเนี่ย ตังเหล่ายาวเนาะ ตังดอยแดนเนาะ ตังป่าตังตะดี้ ต้าจ๊างเนาะ ศรีเตี้ย ตี้เกยฟังได้ปู้น แม่แก้วปวงคำเนาะ ตังป่าซางเนาะ โอ้ ได้จะนักแล้วนะ ศรัทธาญาติโยม ป่าแดดเน่อ ป่าแดด สารภี ดอก น้ำบ่อหลวงเนี่ย ตี้จังฟังอาตมาภาพ สะเมิงเนี่ย อนุโมทนาสาธุโดยแม่วางเนาะ เอาละ ศรัทธาญาติโยม อู้จ๋าก็ใจ๊เวลามาพอสมควร เอา จะเตสน์ธรรมแล้วเน่อ ศรัทธาญาติโยมเนาะ เตสน์ธรรมละ จาคานุสติคาถา นึกถึงของตาน ใจ๋บานผ่องแผ้ว ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จังกานุสติตาวิตาภาติสัตตะโว ตุตาสะโพธิสัตว์ตังหลาย ตึงญิงจายตะแถวแต่เฒ่า ได้ปากั๋นยกยานบาตรเข้ามาฟังธรรม ในตังสถานีวิทยุขึ้นสีขาว ต้านตังหลาย เมื่อมีจิตใจ๋บานผ่องแผ้ว เจยบานสาระก๋านงานนา บ่ใจ้คนนาขี้คร้านปากั๋นมาฟังธรรม ฟังแล้วก็จ๋ำจื้อไว้ จักเป๋นไม้แค่ไต้นำตาง เกิดมามีอื้อมีปัญญา อันแจ่มแจ้งฮู้หลักแห่งข้อธรรมมา จักได้จิตนำไปนา ก็ได้มีใจ๋ยอดจ๋าอยู่ตัดดาฟัง บัดนี้แด่เต๊อะ จักขานุสติกัณฑ์ดำนี้กึ๊ดเถิง จิตใจ๋ล่ำเปิง บ่ดีจากสละตัดขาด บ่ดีจากเตตานสุขใจ๋บานนา เมื่อเอาแล้วก็จะบ่ได้แก๊ดแก้วกิ๋นแหนง สังโบสถ์วิหารสาราก๋ำแปง อานิสงส์แห่งกุศล มากกว้างสาระสิ่งของของบุญ ปอสังก็ตานเป๋นอัน อย่าได้ปะหวังสุดอาย บ่รอดอายเสียแก่ต๋าย บ่อายไปต๋ามฝุ่นและหญ้า จักเป๋นเกินกา เงินเกินกำ ก๋ายขึ้นจั๊นฟ้า ลาไปโลน จีวิตบ่สูญ ก็จักหมุนหมุนเต้า พระพุทธเจ้ากล่าวว่า ตังตานมีสามประก๋าน จักว่าเป๋นข้อ เป๋นข้อ เรียกก็จื้อย่อว่าบุญกิริยาสาม ตานะหมายบุญสำเร็จโดยก๋านหื้อตานมีสามประก๋าน จักแบ่งปันไว้ เป๋นตี้จักได้มักน้อยสันใด อยู่ตี้ปัจจัยของตานแต่งไว้ ข้อนึ่ง วัตถุของตานสำราญของใจ๊ เป๋นของอาจได้นำมาโดยบริสุทธิ์เสาะหา แสวงหาอาชีวะสมณะ บ่ผิดศีลอา บ่ได้ไปคดไปโกง ต๋ามบาปกรรมหยาบจ๊า บ่ไปปล้นฆ่าชิงเอา ตานบริสุทธิ์บนเสา มอกมวลเหง้าบุญกำกุญโจ จาตินี้และจาติหน้า บ่มีเมฆฟ้าปิดบัง ข้อตี้สอง มีเจตนา แม้นว่ามันจะจาง มีใจ๋ผูกพัน เจื้อเรื่องบุญและเจื้อบาป ทำบุญได้ หาบทำมาบาปได้ก่อนนา เจื้อกำสอนปาสตา ป้อแม่แก่เฒ่า ปุพพเจตนา สตาเจื้อมั่นบุญเจตนา บุญละเจตนาเป๋นก๋ำลัง หื้อตานนั้นนา มีโสมนาจิตใจ๋ป่องแผ้ว อัปปะระเจตนา เมื่อได้หื้อตานแล้ว ก็บาดกาดแก้วกิ๋นแหน่งใจ๋ นึกเถิงของตานยามนาย จิตใจ๋ป่องแผ้ว ปฏิอา ผู้มาฮับของกิ๋นของตาน มีศีลบ่มีมล บ่ผิดมลทินผิดแปดเปื้อนนา ศรัทธาหื้อตานแล้วใจ๋บานบ่เจ้า บ่แม่นบ่ได้กั๋วเสี้ยงทรัพย์สินเงินทอง บ่มีมัจฉริยธรรมตระหนี่เข้าห้อง สละเงินทองเมตต๋าแผ่กว้าง เป๋นตี้กล่าวอ้างยกยอสรรเสริญ อยู่ก็เจริญ ไปก็เจริญ บ่จ๋นยากก๋านนา คนใจ๋แคบนั้นตระหนี่ถี่เหนียว อันแต่ตั๋วคนเดียวใผบ่อวดและอ้าง เถิงมีมาจ้างใผก็บ่ยินดี บ่หมายมีผา นี่เมตต๋าเผื่อแผ่ หื้อตานแก่คนอนาถา มีโมหะตัณหามืดมอดต๋าย มวยมอดบรรลัยก็เอาตวยไปบ่ได้ มีข้าวของไว้กิ๋นกิ๋นตานตาน จักเป๋นขัวและสะพานก๋ายขึ้นสู่จั๊นฟ้า ดังมีเรื่องมหาเศรษฐี มหาเศรษฐีจื้อว่าอนันตาเศรษฐี เป๋นคนมั่งมีสุขใจ๋ใจ๊จา เป๋นมีข้าทาสข้าใจ๊บริวาร มีหน้าต๋าเป๋นคนตระหนี่ขี้จิ๊ดถี่เหลือประมาณ จะกิ๋นจะตานมากแต๊สาย สุดแต่ตั๋วมันจะกิ๋นบำรุงต๊องไส้ กว่าจักเสี้ยงข้าวของภรริยา ลูกหลานต้านเต้าก็มาหน้าหมุ่นหมอง เพราะอยากกิ๋นข้าวกิ๋นมื้อเดียว แต่เจ้าเศรษฐีกั๋วข้าวของมันหมดไป แต่เมตต๋าใจ๋ไม่บอด สุดแต่เครื่องใจ๊นุ่งกั๋วใบ มันก็นุ่งผ้าเก่าๆ และนา ข้าตี้ขาดมาขาดนา สิกและจาลังสุดก็ต้องดิน ก็ปุดขาดตวยไป บ่สมฐานะสังเวชเหลือใจ๋ สติจังไร เศรษฐีจังไรยังมาง่าวไปแต๊บ่าย ปอดับจิตต๋ายวิญญาณตวยลาย ก็ไปเข้าต๊องแม่ญิงจันตาน เป๋นแนวคนขอตานกิ๋นเลี้ยงสาย เตียวอยู่จ้องจ้องเซาะหาขอตาน มีคนสงสารยานยื่นกิ๋นกู้มื้อไปวันวาน ตั้งแต่เศรษฐีเสี้ยงอายุขัย ปฏิสนธิในต๊อง ไปขอตานตี้ไหนใผบ่เอิ้นและบ่ออก ยกยื่นยอดตาน อดหน้ามื้อกิ๋นมื้อ ตะตูตุ๊กปันไป ขอตานตี้ไหนบ่ได้กำเก่า ปางหลังเศรษฐีสังวาย เพราะบ่ได้อื้อตานตะหนี่ ขี้จิเหลือประมาณนะ จะกิ๋นจักตานก็กั๋วมันหมดมันเสี้ยง นางก็เกิดลูกมา บ่หนาจักเลี้ยง บ่เหมือนเผ่าผู้คนแลนา เหมือนปีศาจลายเผ็ดยักษ์นา คนกำมาบันดลบันดาลตอบสาย นางก็อุ้มลูกน้อยเตียวตางย่างใหญ่ เตียวต้องไปขอตานบ่คา ขอข้าวป๋าอาหารใผบ่ยื่นจักจกใจ๋เยอ ก็บ่มีเงิน กำเก่าบังเอิญมาตอบสาย เศรษฐีได้ตุ๊กข์ยากไร้ไปล้น ก็มีอั้นแลนา มนุษย์สาคนในโลกโลกา จะอยู่เป๋นสุขก็ได้ต้องใจ๊เมตตาธรรม เมตตาสงเคราะห์จ้วยเหลืออุปถัมภ์ผู้ตุ๊กข์จน ละกำลำบากยากกั๋น มนุษย์คนเฮาเปิ้นเกิดแก่เจ็บต๋าย ก็มีไปหลงเหลือร้อยแปดปันเก้า ปุทธเจ้ามีองค์พระมหากรุณา มีบัญชาหื้อสาวกแบ่งยกข้าวอาหารโภชนา อาหารของกิ๋นของตาน ภิกษุขาดอาหาร บริโภคบรโนบองค์เดียว บริจาคจากก๋าน นึกว่าอย่าได้ถี่ตะเหนี่ยว เป๋นหนตางเตียวไปสู่โลกไปนา ทำบุญกุศลวางไปนา ป้อแม่ศรัทธา ป้อลุงแม่ป้าได้สงบจิต จุ่งดับฟังน้อมเกณฑ์เอาธรรมกำสอนใส่เกล้า ผลบุญนั้นก็ปกห่มรักษาต้านตังหลาย จุ่งมีอายุตีฆาสุร้อย ธรรมจักขานุสติกถาก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อนุโมทนากับกอฝ้ายน้ำฝน เนี่ย นิมิตขัดตุน ยังคาม ทุ่งบุรีเนาะ ตี้ได้เข้ามาผ่ออาตมาภาพ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม ธรรมนี่ก็บ่สั้น ใจ๊เวลาบ่เมิน ศรัทธาญาติโยม เดี๋ยวนี้ตี 5 แล้วเน่อ ตี 5 29 นาทีละ ศรัทธาญาติโยม ตี้อาตมาภาพผ่อไปตี้นะ ก็อนุโมทนาศรัทธาญาติโยม แหมกำเฮาก็โทรอู้จ๋ากั๋น วันนี้อยู่กั๋น 2 ชั่วโมง ศรัทธา อาทิตย์นึ่งก็ 2 ชั่วโมง อย่างตี้อาตมาภาพเกริ่นว่า อาตมาภาพได้ติดทองพระเจ้า และทำรูปเหมือนหลวงปู่ครูบาอินทร์ ก่ำลังทำอยู่ ศรัทธาญาติโยม ก็จะตานปู้นนะ จะตานเดือนเก้าเป็งก็อาตมาขึ้นบอกว่าผู้ฟังของพระครูวรธรรมนาถนี่แหละ แล้วจะสืบจะต๋าหื้อศรัทธาญาติโยมเดือนเก้าเป็ง มาเอี่ยวนี่ มาทำบุญนี่แล้วเขาก็ไปปู้น วัดจอมตองก็ได้ ไปหลายตี้ เขายิงกระสุนได้ลูกเดียวอะ ปุ้งเดียว ถ้าศรัทธาญาติโยมเฮาก็ไปหลายตี้ได้ ก็ลูกนี้ไปจอมตองอยู่ เมื่อเจ๊าเฮาก็กิ๋นข้าวตี้โรงทานตี้นี่ แล้วเฮาก็ปากั๋นไป ก็ศรัทธาญาติโยมนะ ใผก็โรงทานมาตวย ห่อข้าวมากิ๋นก็ยิ่งดีกะ เฮาแบบลูกทุ่งนะ ศรัทธาญาติโยมเนาะ แบบลูกทุ่ง ลูกทุ่ง ก็เจิญศรัทธาญาติโยมเน่อ อาตมาภาพก็เจิญต้านผู้ฟัง เฮาจะพบปะก็ โอ้ อันนี้ก็ฟังเน่อ ก็เตื้อเฮาไปงานมันนักเนาะ ศรัทธาญาติโยม อันนี้อาจจะบ่หลาย ของอาตมาภาพ ถ้ามีสัก 40-50 แต่ก็ยิ่งดีอยู่ ศรัทธาญาติโยม อันก็ยังมีก้าสี่ห้าคนดำหัวเนาะ เอ้า ใผจะทำบุญนะ ก็แผ่นละ 20 บาท แผ่นทองคำติดพระเจ้า แผ่นละ 20 บาท ใจ๊ประมาณ 3,000 กว่าแผ่น แล้วก็โทรหาอาตมาภาพได้เนาะ โทรหาอาตมาภาพได้ว่าใผจะร่วมทำบุญตวย แห มกำ ใผใค่โทรตี้ 0828857225 เน่อ ศรัทธาญาติโยม ธรรมเรื่องนี้มีจื้อว่า จาคะนุสติกถา นึกของตานใจ๋บานผ่องแผ้ว เนี่ย อาตมาภาพนึกว่า โอ้ อาตมาภาพจะจัดงานพวกเก้าเป๋งเนี่ย ตี้จะตานตี้อาตมาภาพแป๋งพระเจ้าเนี่ย เฮาจะนิมนต์ตุ๊เจ้ามาเตสน์ธรรมแห เนี่ย เตสน์ธรรม 10 จะต๋าแห พุงเนาะ แต่เฮาจะเอาแบบโบราณนะเนาะ เฮาจะเอาตุ๊เจ้ามาเตสน์ธรรมแห พุง เตสน์ธรรมแห พุง แล้วก็ 10 จะต๋า เฮาเซาะตุ๊เจ้ามาเตสน์ธรรมแห พุง แล้วเฮาก็จะสวดเจริญพุทธมนต์แบบตี้เฮาทำต๋ามบ้านใหม่ แต่บ่าเดี่ยวบ่ใค่มีนะ ศรัทธาญาติโยม เตสน์ธรรมตวยอะ แล้วก็เฮาจะ 10 จะต๋าตวยอะ บ่ใค่มีละ เพราะว่าเดี่ยวนี้เปิ้นจะสึกก็สึกไปเลย ศรัทธาญาติโยม ก็ด้วยเหตุก็ว่าเวลามันบ่ใค่นัก เฮาก็จะนิมนต์ตุ๊เจ้าตี้เปิ้นมีเวลาหื้อ ก็จะเอาครูบาอาจ๋ารย์ตี้เกยฮู้จักกั๋นเนี่ย ศรัทธาญาติโยมเนาะ ก็ลองผ่อว่าเฮาจะได้ ก็เฮาก็จะเซาะหายอดตุ๊เจ้าก่อน ต๋นละปันละปันเนี่ย ก็เฮาใส่ไป ก็ศรัทธาญาติโยมกิ๋นๆ ตานๆ ไปเนาะ อายุนักแล้วเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้สรุปเนื้อธรรมเรื่องว่าจาคะนุสติกถา ในธรรมนี้ เปิ้นบอกว่าบุญสำเร็จด้วยก๋านหื้อตาน บุญกิริยาวัตถุสาม บุญสำเร็จด้วยก๋านหื้อตาน บุญสำเร็จด้วยก๋านฮักษาศีล บุญสำเร็จด้วยก๋านภาวนา ศรัทธาญาติโยม คนเฮาเนี่ยเกิดมาแล้ว ก๋านหื้อกิ๋นหื้อตานเนี่ย เป๋นก๋านตี้เฮาเป๋นเสบียงห่อในวัยภายภาคหน้า บุญกิ๋นบุญตานเต้าอั้น ศรัทธาญาติโยม ตี้จะหื้อเฮานั้นอยู่ดีมีสุข ต้านตังหลาย ถ้าเฮาบ่ได้กิ๋นได้ตานเต้าตี้ควร อาตมาภาพเจื้อเรื่องนี้นะ ศรัทธาญาติโยม คนเฮาน่ะต้องเจื้อโดย ศรัทธาญาติ เจื้อเรื่องกรรม ตี้เฮาหนีบ่ป๊นก็คือหนีกรรมหนีเวรนะ ศรัทธาญาติโยม แต่เมื่อเฮาได้ทำแล้วอะ ศรัทธา บุญกิ๋นบุญตานนั้นก็จะย้อนมา มาเถิงตั๋วเฮา แล้วเฮาก็จะสำ ใผตี้โทรเข้าเนี่ย เบอร์โทรเข้า 082 เหมือนกั๋น ห้ามโทรเข้าเบอร์นี้เน่อ เพราะมันจะดับ ศรัทธาญาติโยม หาดับไปแล้วฮะ ห้ามโทรเข้าเบอร์นี้ ถ้าโทรแล้วมันจั้งดับ ศรัทธาญาติโยม ก็หื้อโทรตี้ 082 ฮะ ลืมไปแล้วฮะ 082877225 ดับไป วิทยุดับไปเลย ศรัทธาญาติโยมเนาะ เพราะฉะนั้นอี่ป้ออี่แม่ต้องเข้าใจ๋ตวย โทรตี้ 0828857225 ใผจะมาโทรเข้าเบอร์ตี้เปิ้นใจ๊ถ่ายทอดกั๋น มันจะดับ วิทยุจะดับ ตึกตี้ไหนละฮะ เอาบุญสำเร็จด้วยก๋านหื้อตาน ศรัทธาญาติโยม บุญสำเร็จด้วยก๋านหื้อตาน ในธรรมนี้ เอ้า เปิ้นบอกหื้อโทรก่อ เอ้า ใผโทรมาลองอู้กั๋นมา เอ้า เอา เจริญพร ใผ ไหว้สาเจ้า อยู่ตี้ไหน อยู่บวกค้างเจ้า อยู่ตี้ไหนก่อ อยู่บวกค้างเจ้า บวกค้างสันก๋ำแปง เจ้า อ๋อ เดี๋ยวอาตมาเตสน์ธรรมก่อนนะแม่เนาะ แม่จื้อหยัง ยังบ่ได้เตสน์เลยกะ ก็เตสน์แล้วเหรอ ก็ได้อู้ ก่ำลังจะบรรยาย จะสรุปในเรื่องสันก๋ำแปง แม่หยัง โอ้ คนเฒ่าบวกค้างเจ้า คนเฒ่าบวกค้าง ฟังใหม่เนาะ คนเฒ่าบวกค้างเนาะ ฟังใหม่เจ้า ยินดีเน่อ บอกเขาเน่อ คนเฒ่าบวกค้างเนาะ เอ้า เนาะ ขอบคุณนะแม่เน่อ ฮับทอง ฮับทอง 10 แผ่นเจ้า ได้จะปะกั๋น ปะกั๋นตี้ไหนอะ และอาตมาจะ เดี๋ยวก็โทรมาเน่อ ได้บอกเบอร์โทรเฮาเน่อ เน่อ เจ้า เจริญปอน เจ้า เจริญปอน ไหว้สาครับต้าน ป้อบุญธรรม โอ้ สีทองตวยเน่อ ก็เดี๋ยวอัน ก็เดี๋ยวจะบอกเบอร์กำเนาะ ตี้โทรติดต่อเนาะ บอกเดี๋ยวนี้ได้เน่อกะ บ่ได้ บ่ได้ เตี้ย ก็เดี๋ยวก่อน เฮาจะสรุปธรรมเหมือนกั๋นเนาะ ป้อเนาะ อ๋อ เนาะ อ้าว เนาะ ป้อเนาะ ครับ ครับ ยินดีเน่อ เอ้า ป้อบุญธรรม จะเอาได้บอกจดเบอร์ละไว้เน่อ ศรัทธาญาติโยมเน่อ แต่หลังจากออกสถานีแล้วก็โทรหาอาตมาภาพเน่อ เอาคนเฒ่าสันก๋ำแปงจดเบอร์ไว้เน่อ 087 0871774469 เอาเน่อ ป้อบุญธรรมเน่อ 0871774469 เอา คนเฒ่าสันก๋ำแปงโจ้ตันก็อ้ำรอบเน่อ 0871774469 เน่อ แล้วหลังจากจบแล้วโทรมาเน่อ เออ ได้ก่อนหาธรรมยังบ่ได้เสีย เอาละ ไปเสีย เอา เอา เจริญปอน เจ้า พระครูเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่เรือนกา เจ้า เออ ยินดีนะแม่เน่อ ได้สรุปธรรมกั๋นเน่อ เจ้า เจริญปอน ป้อ แม่ คนเฒ่า คนเฒ่าสันก๋ำแปงเน่อ 0871774469 เน่อ เออ อู้เถิงว่าก๋านทำบุญ ศรัทธาญาติโยม ทำบุญตี้เรื่องจาคะนุสตินี่ บุญสำเร็จด้วยก๋านหื้อตาน เปิ้นได้มีเรื่องว่าเศรษฐีนันทะเศรษฐีคนเนี้ย ศรัทธาญาติโยม เศรษฐีผู้นี้นะ ต้านตังหลาย จื้อว่านันทะเศรษฐี นันทะเศรษฐีเนี่ยเป๋นคนมั่งมีสีสุข ศรัทธาญาติโยม จะกิ๋นก็กั๋วมันเสี้ยง จะตานก็กั๋วมันหมด เป๋นคนขี้ตระหนี่ เศรษฐีเรื่อง กะ จะไปลึ่งโทรตี้ 082 ปู้นกะ ห้ามโทร ห้ามโทรนี่เน่อ บ่หื้อโทรเต๊อะนะ เรื่องอนันทะเศรษฐีต้านตังหลาย เป๋นคนมั่งมีสีสุข ทำหื้อลูกเมียเนี่ยเป๋นตุ๊กข์เป๋นค่าใจ๊ เพราะว่านันทะเศรษฐีเนี่ยเป๋นคนตี้ตระหนี่ถี่เหนียว ศรัทธาญาติโยม เป๋นคนตี้ตระหนี่ถี่เหนียว เป๋นคนขี้จิ๊ ศรัทธาญาติโยม จะกิ๋นจะตานก็แม้แต่ตั๋วเก่าเนี่ยกิ๋นข้าววันมื้อเดียว ทำหื้อลูกตุ๊กอกตุ๊กใจ๋ ใผอยากกิ๋นข้าวก็บ่ฮู้ว่าจะกิ๋นจาใด อยู่มาเมินเข้าเมินเข้า ต้านตังหลาย ปู่เศรษฐีนันทะเศรษฐีนี่ก็ต๋ายจากลูกจากเต้าไป ต้านตังหลาย ในขณะนั้นก็มีแม่ญิงคนขอตานคนนึ่ง อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม แม่ญิงคนนี้ก็ได้ต๊องขึ้นมาโดยจิตวิญญาณของตี้นันทะเศรษฐีเนี่ยไปเข้าอยู่ในต๊อง เปื้อจะไปเกิดมาเป๋นลูกของแม่ญิงคนนี้ตี้ขอตานอยู่ แต่ก่อนนั้นแม่ญิงคนตี้ขอตานเนี่ย ต้านตังหลาย ไปตางใดคนก็เอิ้นบอกว่า เอ้า จ้วยเหลือตลอด ตั้งแต่จิตดวงวิญญาณปู่เศรษฐีนันทะเศรษฐีเนี่ยเข้าไปอยู่ในต๊องเนี่ย ไปตางใดก็ขอหากิ๋นยาก คนตังหลายตึงบ่เอิ้นบ่ฮ้อง ต้านตังหลาย หากิ๋นกั๋นลำบาก เมินเข้าเมินเข้า แม่ญิงคนนี้ก็เกิดลูกมาเป๋นตี้อัปลักษณ์ ต้านตังหลาย แต่ด้วยความฮักของแม่ตี้มีต่อลูก จะเป๋นต้องอุ้มขอกิ๋นของตานไปเรื่อยๆ ศรัทธาญาติโยม แม่ญิงคนนี้ก็หากิ๋นของตานก็ยากขนาด ต้านตังหลาย ยาก ไปขอกิ๋นตี้ไหน ไปขอตานตี้ไหน บ่มีคนฮ้องเอิ้นเหมือนแต่ก่อน แต่ก่อนตี้ดวงวิญญาณปู่เศรษฐีนี่บ่ได้เข้าในต๊องเปิ้น จ๋นสุดท้ายแม่ญิงคนนี้ก็ไปเปิ้งองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่าขอกิ๋นของตาน ขอข้าวก้นบาตร สาวกพระพุทธเจ้าก็ถามว่า โอ้ แม่ญิงนี่แต่ก่อนเนี่ยเฮายังหันว่าขอกิ๋นของตาน นางยังใส่บาตรอยู่เหรอ เพราะว่ามีได้ฮับกิ๋นฮับตานแล้วมาใส่บาตรหมู่สาวกพระพุทธเจ้าอยู่เหรอ บ่าเดี่ยวนี้แม่ญิงคนนี้มันยังไปขอกิ๋นของตาน ยังมีใผหื้อเหมือนแต่ก่อนนะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้เตสน์บอกว่า ก็ด้วยบุพกรรม ปู่เศรษฐีนั่นน่ะ เมื่อเป๋นคนเนี่ย มันบ่ได้กิ๋นบ่ได้ตาน มันบ่ได้จ้วยเหลือคนอื่น และจิตดวงวิญญาณกรรมของนางนี้ก็ได้มาเข้าอยู่ในต๊องนี้ ก็ทำหื้อญิงนี่เป๋นตุ๊กข์เป๋นยากไปโดย องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้หื้อหมู่ลูกสาวกตังหลายเอาข้าวแบ่งปั๋นหื้อแม่ญิงคนนี้ หื้อได้กิ๋นได้อิ่มได้หนำสำราญต้านตังหลาย อี่ป้ออี่แม่ โดยว่าแม่ญิงคนนี้น่ะ เมื่อก่อนนั้นได้กิ๋นได้ตานกับสาวกของพระพุทธเจ้าตังหลาย ตี้เมื่อแม่ญิงคนนั้นได้ไปขอกิ๋นขอตานมาแล้วก็เอามาถวาย ส่วนปู่เศรษฐีนั้น ศรัทธาญาติโยม เมื่อเป๋นคนนั้น บ่ได้กิ๋น บ่ได้ตาน ต้านตังหลาย ก็มีโรคมาเบียดเบียนพ่อง มีสะปะสะปันพ่อง สะมาเบียดเบียน เพราะฉะนั้นเปิ้นบอกว่าบุญสำเร็จด้วยก๋านหื้อตาน ต้านตังหลาย บุญสำเร็จด้วยก๋านฮักษาศีล ศีลห้าหรือศีลแปดก็ดี และบุญสำเร็จด้วยก๋านภาวนา ก็คือบุญเนี่ย ศรัทธาญาติโยม อันนี้บุญอันใหญ่อันหลวงกับตี้จะเกิดขึ้นกับเนื้อกับตั๋วเฮา อันนี้อาตมาภาพเลยเอาเรื่องว่า จาคะนุสติกถา นึกถึงของตานใจ๋บานผ่องแผ้ว เมื่อเฮาตานไปแล้ว ได้ตานกับพระคุณเจ้าก็ดี ได้สร้างวัดสร้างวาก็ดี อย่างอาตมาภาพจะติดทองประจ๋ำ มันติดนะ มันเป๋นบุญเป๋นกุศลกับเฮานะ ศรัทธาญาติโยม เปิ้นมากราบมาไหว้เหรอ องค์นึ่งเฮาจะติดคนเดียวมันก็แปงเนี่ย ศรัทธาญาติโยม เฮาก็จ้วยกั๋น คนแผ่น แผ่นละ 20 บาท มันจะประมาณ 3,000 กว่าแผ่น แล้วเฮาก็จะเอาถวายปุ้นเดือนเก้าเป็ง เฮามาแอ่วตี้นี่ เฮามาทำบุญตี้นี่ สืบจะต๋าตี้นี่ เฮาก็ไล่กั๋นไปวัดปุ้น จอมตองแหมเอี้ย ศรัทธาญาติโยม มันก็จะเป๋นบุญเป๋นกุศลเนี่ย อี่ป้ออี่แม่ว่าสตางค์ 20 บาทมันก็บ่จะนักหรอก ต้านตังหลายก็เก็บอันนั้นกาเนาะ เงินคนเฒ่านะกา ตี้เปิ้นแจกอะ กู้บ้านกู้จองอะ เนาะ ศรัทธาญาติโยมเนาะ อันนี้อาตมาภาพว่าเป๋นบุญเป๋นกุศลกับเนื้อกับตั๋วเฮา สร้างบุญสร้างกุศล เฮาก็จะจื้อว่าต้านผู้ฟังของพระครูวรธรรมนาถเองล่ะ ในรายการวันติ๊ด เฮาจะปากั๋นมาเดือนเก้าเป็งนะ ศรัทธาญาติโยม โป้ มันนัก เดือนเก้าเป็ง พดไปหลายละปูนก็ได้ ตี้ไหนก็ดี เฮาวนไป อันนี้อาตมาภาพก็อนุโมทนากับคนเฒ่าสันก๋ำแปงเน่อ ตี้ว่าจะโอนหื้อก็ได้ ก็ได้ก็โทรมาแหมกำ ตี้ 0871774469 เนี่ย คนเฒ่าเนี่ย เอา เบอร์ตี้ใผจะติดต่อหลังจากอาตมาภาพจบรายการนะ 0871774469 อันนี้เบอร์ตี้จะติดต่อหลังจากตี้อาตมาภาพออกรายการแล้ว ศรัทธาญาติโยมใผจะโทรเข้ามาโทรเน่อ ต๋อนนี้ เอ้า เปิดโอกาสหื้อโทรแล้ว เอ้า 0828857225 เอ้า โทรเข้ามาอู้จ๋าได้ว่าจะใดก็ เอ้า เจริญปอน ครับผม แม่บัวผัดตุ๊กตาฟังอยู่เจ้า แม่บัวผัด เปื้อนนั้นฝางแม่นก่อ ครับ แล้วห้าแผ่นซองสตางค์โยมแม่จงดีแล้วเน่อ เออ แม่จงดีเปิ้นจัดก๋านเน่อ โอ้ อี่แม่นั่นน่ะ ยินดีเน่อ ครับ ไหว้หั้นน่ะเน่อ เจ้า เจ้า อนุโมทนาแม่บัวผัดเน่อ โอ้ ลองมาเอี่ย มานอนก็ได้นะ เลี้ยงข้าวต้มนึ่งหม้อ นึ่งมื้อ เออ เจริญเน่อ เจริญพรนะแม่เน่อ 828857225 0828857225 อัน มีคนสมัครมานึ่งคน แม่บัวผัดกับแม่จงดี และศรัทธาญาติโยม วันนั้นเปิ้นก็มาผ่านวัดอาตมาภาพ วัดอาตมาภาพเป๋นวัดน้อยๆ ศรัทธาญาติโยม ลองมาแอ่วเนาะ ก็ด้วยฝีมือของต้านผู้ฟังคลื่นสีขาวนะ ก่อนซื้อตี้ถวายวัดหนองเหียงเหรอ แต่ก่อนตี้วัดมันแคบ ก็ขอบคุณศรัทธาญาติโยม อันนี้เฮาจะจัดงานแหมกำ 10 นิ้ว เฮาบ่มีสักอย่าง เฮาก็ 10 นิ้วมาทำบุญ ก็เฮาทำไปแล้วนะ ศรัทธาญาติโยมเนาะ เฮาจะสืบจะต๋าเนาะ เฮาจะเตสน์ธรรม แล้วเฮาสืบจะต๋า เพราะว่าเฮาจะใจ๊เวลาสืบจะต๋า เอาเกิ่งวันเลย โทรเข้ามา เออ อี้กะโทรเบอร์นี้กะ เจริญปอน เจริญปอน ได้ยินแล้วเน่อ ฟังแล้ว นมัสการครับ อภัย อุบาสก พี่น้องกสญ บ้านห้วยปิง อำเภอดงหัวช้าง อ๋อ ห้วยปิง ห้วยปิง ว่าจะใดพี่น้องห้วยปิง เออ กำว่า ไอ้ขี้นี่ก็เหมือนกับเป๋นคนตี้น่ารังเกียจตลอดจ้า อะหยัง ขี้เหนียว ขี้จิ๊ ขี้ยา เออ นั่นกะ เกลียด นะ พี่น้องห้วยปิงก็มาแอ่วเน่อ ครับผม ฟังอยู่ตลอด ขอบคุณเน่อ พี่น้องห้วยปิงเน่อ ครับ กย ยินดีเน่อ ขอบคุณครับ เจริญปอน โอ้ เดี๋ยวนี้ ว่ามา เดี๋ยวโอนหื้อท่านพระครูได้ 125 แผ่นนะเด้อ เออ ใผล้ำเหลือว่าอ่านไปหื้อได้ก่อ อันนั้น อันวันนัก วันนักเราค่อยส่งไลน์ไปดีกว่าเนาะ เออ ยินดีเน้อ จ้า จ้า เจอแต่จื้อพระเจ้า เออ เจริญปอน เจริญปอน เออ เออ เพราะว่าได้ 125 แผ่น เจริญปอน ไหว้สาครับท่านครู โอ้ ป้อหนานประเสริฐ ประเสริฐ ติดต๋ามรับฟังแต่เจ้าตั้งแต่ป๋าสวดป๋าฮ้องครับ เออ เออ ยินดีเน้อ ครับ ครับ ก๋ำลังใจ๋ท่านครูครับ ขอบคุณ เจริญปอน บุญรักษาเน้อ เป๋นหลวงพ่อหลวงไส้แก่บอกต่อไปครับ เจริญปอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่สุทัศน์ เจ้า มันเดือนห้าเป็งนี่ท่านมาวัดต้ายางก่อ เออ เดือนห้าเป็งนี่หื้อจะบ่ได้ไปนะ เดี๋ยวได้บอกเปิ้น เพราะว่าติดงานตี้กรุงเทพฯ ก็ได้โทรอู้เปิ้นอยู่ เออ อาจจะไปตานก่อนฮู้ จะไปตานหื้อเปิ้นก่อน แล้วก็ปี๋หน้า เดือนเก้าเป็งนิมนต์เปิ้นมาเพ่เอกอะ อันบ่ใจ้ท่าน ถ้าท่านมา จะมาวันใดเอิ้นแม่ทัศน์เน้อ เนาะ เออ จักแป๊บ เออ เออ ยินดีเน้อแม่เน้อ บุญรักษา เอาสายต่อไป เจริญปอน 0828857225 โอ้ เอาโทรมา เอามาแล้วฮะ มาแล้วเนาะ เอ้า เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๊ยอินฟังอยู่นะเจ้า เออ แม่อุ๊ยอิน อนุโมทนาเน้อ ฟังบ้านทุ่งเรดิโอเน้อ เออ ได้ยินเพลงแล้ว เออ เดี๋ยวบ่ได้ยินละ เออ อุ๊ยอิน อุ๊ยอิน อนุโมทนาเน้อ เจ้า บ่ได้ฟังท่านพระครู โอ้ย เราตอนเช้านี่จึงได้ยินละ ดีแล้ว ฟังบ้านทุ่งเรดิโอเน้อ เจ้า เจริญปอน 0828857225 แม่สุทัศน์ เออ งานปุ้นหื้อจะได้บ่ได้ปอยนี่ หื้อจะได้ไปฮอมเปิ้นก่อนเนาะ ศรัทธาญาติโยมได้ก็ว่ากั๋นเนาะ บวกกลางสันก๋ำแปง ป้อบุญธรรมปุ่งหนอง แม่เอื้อนลำปาง แม่บัวพัด แม่บัวพัดจะมาแล้ว โอ้ อนุโมทนานะแม่พัดเน้อ กับแม่จงดี ห้วยปิง ปี้น้องห้วยปิง ป้อหนานประเสริฐน่าน แม่สุทัศน์ แม่อุ๊ยอินสะเมิง อ้าว ใผจะโทรก็โทรเน้อ ศรัทธาญาติโยมได้ อาตมาภาพปั่นปอนนะนะ เจริญปอน เจริญปอน อยู่ตี้ไหน อยู่บ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า โอ้ ปี้น้องบุญเกิด ปี้น้องบุญเกิด บ้านบุญเกิด ลำปาง ฟังชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า เออ ยินดีนะแม่ตี้ฟังเน้อ เจ้า บุญรักษาเน้อ สาธุเจ้า บุญรักษาเน้อ เจ้า เจริญปอน โทรมาตี้ 0828857225 เออ โยมเล่นโทรมา อี่ป้ออี่แม่เล่นโทรมา เบอร์ตี้อาตมาภาพจะ มันจะดับนะ ปี้น้องบุญเกิดลำปาง ใผจะโทรได้ อาตมาภาพจะปั่นปอนแล้วนะ ใผบ่โทรก็อย่าปิดโทรศัพท์นะเน้อ ก็อาตมาภาพก็เลยตั้งว่าเดือนเก้าเป็งจะตานตี้เฮาติดธงพระเจ้า ก็แม่บัวพัด แม่จงดีเปิ้นจะมาละ ป้อบุญธรรมก็จะมาเนาะ เฮาจะเตสน์ธรรมแล้วเฮาจะเตสน์ธรรมเมืองแล้วเฮาจะสืบจะต๋านะ ศรัทธาญาติโยม บ่าเดี่ยวบ่ใค่มีนะ จะโล จะโลเปิ้นก็สืบจะต๋าไปเลย หื้อเอาเป๋นวันของศรัทธา วันนั้นนะ สักเตื้อนึ่ง อาจจะมีกี่คนบ่ฮู้เน้อ ศรัทธาญาติโยมเนาะ อาจจะมีสักกี่คนก็ลองผ่อเนาะ เจริญปอน ไหว้สาเจ้าท่าน แม่หยัง แม่สายดอยเต่า แม่สาย แม่สาย แม่สายดอยเต่า ปี้น้องดอยเต่า ชัดเจนก่อ เจ้า ชัดเจนดีเจ้า เสียดายเนาะ ทอมันสั้นน้อยเดียวเนาะท่านเนาะ เออ เออ เสียดาย ก็เดี๋ยวเอามายาวๆ อ่ะ ฟังตั้งกี่โมงมาแม่ ฟังกี่โมงมาละ สถานีนี่เปิ้นเปิดตี 5 เจ้า โอ้ อาตมาภาพเตสน์ตั้งแต่เจ๊ามาตี 4 อ่ะ พอดีเปิ้นเปิดตี 5 นะเนาะท่าน เออ แม่สายก็เดี๋ยว เออ ก็เดี๋ยวอาตมาเอามาใหม่เน้อ เจ้า เจริญปอน ขอบคุณปี้น้องดอยเต่าเน้อ เจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า แม่สาวรักษ์เจ้า โอ้ แม่สาวรักษ์ แม่สาวรักษ์สะพานบุญแห่งชัยปราการกับแม่ศรีธร รอเปิ้นโทรกั๋นก่อนเจ้า อ๋อ ยินดีเน้อ แต่เข้ามาลุ่มๆ แล้วหั้น เจ้า ไหว้สาเจ้า เจริญปอน ต่อไป เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่เมืองลี้เจ้า โอ้ ปี้นงลี แม่ทองกั๋นเนี่ย เจ้า เออ แม่ทอง แม่ทอง ยินดีเน่อ เออ อันครู ต้านพระครูอยู่ดีมีสุขเน่อ ยินดีนะแม่เน่อ เจ้า บุญรักษา สายต่อไป เจริญปอน เจริญปอน เจ้า แม่จงดีเจ้า โอ้ แม่จงดี จงดี แม่จงดี ยินดีนะแม่เน่อ เจ้า ต้านยังบ่ได้ส่งเลขบัญชีลงมา ฮะ เฮาส่งไว้แล้วบ่ส่งแม่ บ่ได้ส่งเจ้า เออ เอาไว้ เอาเก็บไว้ แล้วต้านนั้นแม่บัวพัด ผู้หลั่นนะ เปิ้นก็เอาแผ่นซอง 100 บาท เออ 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 แม่เก็บไว้หั้นนะเน่อ แล้วแม่ก็จะโอนนี่นะ เออ ฟัง ฟัง แม่จะติดขาก็แผ่นทอง 100 บาทเจ้า เออ ยินดีนะแม่จงดี เอาไว้หั้นก่อน แล้วก็มื้อนี้ก็ไปเอาคนเดียวหูนี่ ได้หันหน้าต๋ากั๋นเนาะ เจ้า อันก็จะโอนไปเนี่ยกั๋นเร็ว ถ้าต้านออกรายการก็ส่ง เออ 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 ยินดีนะแม่เน่อ เอาโอน เอาส่งรายจื้อด้วยนะแม่เน่อ จะได้ประกาศเปิ้นนะแม่เน่อ เจ้า ได้จะส่งรายจื้อให้เนาะ เออ ยินดีนะแม่เน่อ เออ แม่จงดีฝาง โอ้ เปิ้น เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง ฮะ แม่หยังนะ จื้อ แม่นวล หยอกคำปัน ปางก๋ำแปง หินเทพเสด็จเจ้า โอ้ แม่นวลสันก๋ำแปง เนาะ ปางก๋ำแปงหินเจ้า เออ สันก๋ำแปงหิน โอ้ อยู่ตางดำพู้นได้ โอ้ หมาเห่าได้แม่ด้า ลูกเจ้าแล้วเนี่ย หมาเห่า ตะคืน คืนทุ่งหลานมันเห่าอย่างบ่ล่ำบ่เหลืองเจ้า เอาหมาน้อยมาป่วยก่ะฮะ บ่ใจ้ มันตึงเห่าเฮ้ย วันนั้น วันนั้นมันก็เห่าอย่างเงี้ย เออ ยินดีนะแม่เน่อ หมดเวลา จ้ะ เออ ยินดีเน่อ อ๋อ หมดเวลาแล้วเน่อ ศรัทธาญาติโยม อ้าว อี่ป้ออี่แม่ปิดโทรศัพท์แล้ว ปี้น้องแม่นวลสันก๋ำแปงหิน สันก๋ำแปง อนุโมทนา และอนุโมทนาขอบคุณแม่จงดีเน่อ แม่เน่อ แม่บัวพัด แล้วก็แม่จันทร์ศรี ตี้ฟังอาตมาภาพมาโดยตลอด สุนีกองบุญ เนี่ย โยมพี่แดงแม่เลี้ยงหมู อนุโมทนาเสงี่ยม พันตรีเสงี่ยม อนุโมทนาสาธุเนาะ เอาละ ศรัทธาญาติโยม บรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกเน่อ เก้าเป็งเฮาจะตานรูปเหมือนหลวงปู่นะ อาตมาภาพก่ำลังทำอยู่ หลวงปู่ครูบาอินทร์นะ ตี้ก่อนเปิ้นอยู่ฝรั่ง ศรัทธาญาติโยม แล้วก็อาตมาภาพก็จะได้ติดทองพระเจ้า ลวดสรงน้ำสามสี่งาน ก็ใผฮับเป๋นแผ่นทองกับแผ่น 20 บาท 20 บาทเน่อ ศรัทธาญาติโยมเนาะ แผ่น 20 บาท จันทากองมูล อนุโมทนาสาธุเน่อ อนุโมทนากับต้านเจ้าภาพเนาะ อาตมาภาพว่าจะอู้ธรรมะต่อก็เวลาก็หมดพอดี ปะกั๋นในติ๊ดหน้าเน่อ ศรัทธาญาติโยม ปะกั๋นในติ๊ดหน้า ตี้อาตมาภาพจะมาพบปะศรัทธาญาติโยม รีบไฟเรือ ตะวันจะสาย กัดจะวาย ใส่บัวจะเน่าเน่อ รีบไฟเรือได้แก่คนเฮานี่รีบทำคุณงามความดีไว้ รีบสร้างบุญสร้างกุศลไว้ ร่างกายเปรียบเหมือนตลาด ถ้าหากไปขวายมันก็จะวาย ตะวันจะสายก็คือมันจะแก่ ตลาดจะวายก็ใส่บัวจะเน่าก็คือเฮาก็บ่แน่บ่นอน จะต๋ายวันต๋ายรุ่ง วันนี้เฮาอู้กั๋นจะต๋ายวันนี้ วันฮู้แต่วันเกิดแต่บ่ฮู้วันต๋ายเน่อ รีบไฟเรือ ตะวันจะสาย กัดจะวาย ใส่บัวจะเน่าเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ป้อสมศักดิ์ แม่เพน นายอเนกชัยกวินเน่อ ป้อสมศักดิ์ แม่เพน ตานธรรมผูกนี้ไปหื้อกับป้อน้อยปันแม่เงิน นายอเนกชัยกวิน ตานไปหื้อป้อสอนชัย นายภาสกรชัยกวินต่อไป ตั้งอกตั้งใจ๋ตรวจน้ำ ณ บัดนี้เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีละ อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุนั้นก็หมายมีศรัทธาป้อสมศักดิ์ แม่เพน นายอเนกชัยกวิน แม่ไข่แก้ว พวงคำ ก็ดี ตลอดเถิงต้านผู้ฟังจุผู้จุคน ฟังกั๋นกู้สถานี และต้านผู้ฟังตี้โทรหาอาตมาภาพได้มา ปู๋จาเอาธรรมผูกนี้เปื้อเตสน์เตสนาอุทิศส่งกุศลหื้อญาติกาปี้น้องของต้านตังหลาย แม่นว่าป้อสมศักดิ์ แม่เพ็ญ ตานไปหื้อกับป้อน้อยปัน แม่เงิน นายอเนก ตานไปหื้อน้องสอนชัย นายภาสกร ชัยกเวน หื้อเขานั้นได้ฮับได้กิ๋น ได้บริโภค ได้ป๊นจากตี้ยาก ได้ผากจากตี้ตุ๊กข์ ได้เถิงตี้สุขเตี้ยงแต๊ได้ดี กำบาลีพุทธเจ้าตรัสเตสน์เตสนาว่า อะยัญจะโข ทักขิณา ทินนา สังคัมหิ สุปฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส กัปปะติโส ยะทิธัมโม ทัสสิโต เปตะนะ ปูชาจะ กะตา อุตตะรา พะลัญจะ ภิกขุมะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัญโญ จะ โภคัง วุฑฒิ จะ ยะสะวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง